ไหว้สาในปารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ต๋ำบลสุเตพ อำเภอเมือง จังหวัดเชียงใหม่ ก็เป๋นสถานีของปี้น้องคนฟังทุกท่านเป๋นเจ้าของ วันนี้ก็มาปบปะปี้น้องต้านผู้ฟังก่อนเวลาหน่อย หลังจากได้เงียบหายไปหลายอาทิตย์ หลายอาทิตย์ เมื่ออาทิตย์แล้วนี่ก็บ่ได้ปบปะปี้น้องต้านผู้ฟังสักกำ เพราะว่าไปภารกิจหลายตี้หลายตาง เหนื่อยเพลียหิว แล้วก็วันพฤหัสตี้ผ่านมานี่ก็บ่ได้ปบปะปี้น้องต้านผู้ฟังเนาะ วันนี้ก็มาปบปะกั๋น มาเป๋นกู้เป๋นกีม มาเปลี่ยนบรรยากาศหื้อปี้น้องต้านผู้ฟัง หลังจากได้ฮับฟังรายก๋านสะปะจากตางสถานี สถานีวิทยุวัดฝายหินนั้นเป๋นของปี้น้องคนฟัง เป๋นเจ้าของกั๋นทุกท่านทุกคน ตี้เฮาจะต้องจ้วยกั๋นทะนุบำรุง เพราะว่าเป๋นสถานี ฮ้องว่าแม่ข่ายหลัก ตี้ได้นำเอาเสียงรายก๋านสะปะ ค้นหาเอาธรรมะตี้เป๋นหัวข้อฟังกั๋นง่ายๆ และสามารถนำปฏิบัติได้มาเผยแผ่ หื้อบริก๋านปี้น้องต้านผู้ฟัง 24 ชั่วโมง ก็จะมีเป๋นบางเตื้อบางครั้งบางทีปี้น้องต้านผู้ฟัง เนื่องจากว่า บ่ว่าจะเป๋นผู้ดำเนินรายก๋าน ผู้มาควบคุมเสียง ก็ต้องมีภารกิจ ก็ต้องขอยอมฮับ และก็ยกย่องปี้น้องต้านผู้ฟัง เชิดชูเกียรติ หลายต้านตี้มาเป๋นวิทยากรหื้อกับสถานี ตี้มาปบปะปี้น้องต้านผู้ฟัง เต้าตี้ป้อหลวงได้ติดต๋ามมานี่ เปิ้นบ่เกยขาด และมันหาบ่ได้ ผู้ตี้มีจิตอาสาแบบเนี้ย ปี้น้องต้านผู้ฟัง ถือว่าเป๋นผู้ตี้มีความเสียสละยอดเยี่ยมประจ๋ำปี๋ก็ว่าได้ ปี๋นี้น่าจะพิจารณามีประกาศเกียรติคุณจากตางสถานีหื้อกับเปิ้น วันนี้ก็จะได้นำเอาสาระสะปะแหละ ปี้น้องต้านผู้ฟัง มาอู้เล่าสู่กั๋นฟังแบบจาวบ้านจาวบ้าน มาเป๋นกู้เป๋นกีมกั๋นแต๊ๆ ในฐานะตี้มีโอกาสได้มาปบปะปี้น้องต้านผู้ฟังตางสถานี ตางวิทยุ แม้นเฮาจะบ่ได้หันตั๋วกั๋นปี้น้องต้านผู้ฟัง แต่ว่าถือว่าเฮานั้นเป๋นเหมือนปี้ เป๋นเหมือนน้อง เป๋นเหมือนป้อ เป๋นเหมือนแม่ เป๋นเหมือนลูก เป๋นเหมือนหลาน แม้นว่าเฮาบ่ได้ฮู้จักกั๋นและมาหันกั๋น แต่ว่าได้ยินน้ำเลียงเสียงปากกั๋น ถือว่าเฮานั้นได้ทำบุญร่วมกั๋นมาตั้งแต่อดีตชาติ จาตินี้เฮาก็เลยได้มาปบมาปะ ได้ยินน้ำเลียงเสียงปาก เถิงบ้านเถิงจอง ก็จะนำเอาสาระร้อยอันปันเรื่องจากประสบก๋ารณ์ จากก๋านตี้ได้เฮียนฮู้จดจ๋ำ กำอู้ของครูบาอาจ๋ารย์มาเล่าอู้สู่กั๋นฟัง ก็ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดิน จังหวัดเจียงใหม่และแปดจังหวัดภาคเหนือ และก็รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ช่วงเนี้ยปี้น้องต้านผู้ฟัง ศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติก็มีก๋านรณรงค์ฮับบริจาคสิ่งของ แล้วก็ส่งมอบไปตังกงสุล หรือส่งมอบไปตังผู้แทนของบ้านเฮาเมืองเฮาเนี่ย ปี้น้องต้านผู้ฟัง ไปสู่ปี้น้องในต่างประเทศ ก็มีข่าวเพิ่ม วันเนี้ยได้ยินข่าวแต่เจ๊านี่ โอ้ ตกใจ๋เหมือนกั๋นเนาะ มีแผ่นดินไหวบ่ายั้งเป๋นระยะระยะว่ะ ปี้น้องต้านผู้ฟัง แล้วมีอยู่บ้านนึ่ง ฝนตกบ่ยอมหยุด เมื่อฝนตกบ่ยอมหยุด มันก็มีแผ่นดินถล่ม ปี้น้องต้านผู้ฟัง มีน้ำป่าไหลหลากเหมือนกับบ้านเฮาเนี่ย เสียหายกั๋นไปเป๋นหลาย หลายร้อยครอบครัว แล้วก็ประเทศตุรกี กับประเทศอะหยังตี้อยู่ใก้ๆ กั๋นเนี่ย ตี้มีปัญหาเรื่องแผ่นดินไหวเนี่ย ปี้น้องต้านผู้ฟัง เมื่อช่วงบ่ายวันเนี้ย ได้ยินข่าว มีคนต๋ายจะเป๋นหลายหมื่นน่ะ ปี้น้องต้านผู้ฟัง เพิ่มขึ้นมาแถมเรื่อยๆ นอกจากมีก๋านต๋ายแล้วยังมีก๋านอยู่อาศัยแบบสู้กับความหนาวเย็นน่ะนะ บางผู้บางต้าน เสื้อผ้าบ่มี เพราะว่าบ้านจองเนี่ยถล่มเสียหาย บ่สามารถตี้นำหยังออกมาได้ แม้แต่เครื่องป้องกั๋นความหนาวนี่ยังบ่มี อาหารก๋านกิ๋นก็ลำบาก ลำบาก มันบ่ใจ้มีเป๋นปันนะ คนน่ะ มีเป๋นหมื่น ปี้น้องต้านผู้ฟัง อย่างประเทศไทยเฮานี่ก็ได้ลำเลียงสิ่งของตี้จ๋ำเป๋นจะต้องใจ๊ส่งไปนักเหมือนกั๋น ไปตลอด รวมไปเถิงอาสาสมัคร บ่ว่าทหาร ตำรวจ เจ้าหน้าตี้ จิตอาสา ตี้อาสาไปส่งกั๋นไปจ้วยค้นหานะ ในต่างประเทศ ตางเครือข่ายกองทุนแม่ของแผ่นดิน โดยศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ก็บ่ได้นิ่งนอนใจ๋ ได้ประชาสัมพันธ์กั๋น และก็นำของบริจาคเนี่ยไปมอบตี้กงสุลของเปิ้นตี้กรุงเทพฯ ตี้กรุงเทพฯ หรือว่านำมอบหื้อกับคณะตี้เปิ้นไป อันนี้ก็มาอู้เล่าสู่กั๋นฟังว่าบ้านเฮาเมืองเฮาเนี่ย โจคดีตี้สุด ปี้น้องต้านผู้ฟัง ประเทศไทยของเฮานี่ ภาคเหนือของเฮานี่โจคดีตี้สุดนะ นึ่งเฮาได้อยู่ดี ได้กิ๋นดี ได้หลับดีนะ อู้เถิงภัยอะหยังต่างๆ เนี่ย บ่ว่าจะจากธรรมชาติ จากก๋านกระทำของคนเนี่ย มันก็น้อยตี้สุด น้อยตี้สุด ปัญหาตี้มันเกิดขึ้นในสังคมตึงวันเนี่ย ปี้น้องต้านผู้ฟัง ต๋ามตี้เฮาฟังข่าวเนี่ย โอ้ จะว่าบ่ร้ายแรงก็ร้ายแรงเน่อ เพราะในยุคปัจจุบันกับแต่ก่อนนี่มันเหมือนกั๋นนะ คนในยุคบ่าเดี่ยวเนี่ย มันฉลาด มันฉลาด เฮาจะถือว่าเป๋นผู้ตี้มีสติปัญญานะ มีก๋านเฮียนฮู้จบสูงกั๋น เพราะว่ามันมีก๋านพัฒนาตางด้านก๋านศึกษา ปี้น้องต้านผู้ฟัง หื้อตันยุคตันก๋าล เปิ้นฮ้องว่าตันสมัย ต๋ามสังคมของโลก มันก็มีเฟซ มีไลน์ อะหยังสะปะสะเปด สิ่งตี้มีความจ๋ำเป๋นสำหรับคนน่ะก็คือกล้องวงจรเนี่ย กล้องวงจรปิดนี่นะ บ่ว่าจะมีเหตุก๋ารณ์อะหยังเกิดขึ้น เปิ้นจะตรวจสอบเนาะ ไปต๋ามระยะตาง หรือตรวจสอบ สอดสอบในพื้นตี้ ในตี้สุดเรื่องมันก็จะกระจ่างกับกล้องวงจรปิด กับเฟซ กับไลน์ กับอะหยังต่างๆ เนี่ย ปี้น้องต้านผู้ฟัง เพราะมันตันสมัย หลายๆ ตี้หลายๆ แห่งตี้บ่น่าเกิดเหตุก็เกิด บ่น่าจะมีความวุ่นวาย ก็มีขึ้น ปี้น้องต้านผู้ฟัง เนื่องจากว่าอะหยัง คนมันนัก คนมันหลาย ต่างคนต่างมีความกึ๊ดไปคนละอย่าง ไปคนละอัน กึ๊ดไปคนอย่าง นานาจิตตังอะ สิ่งตี้มันเป๋นเหตุตี้เกิดขึ้นนั้น เพราะความใจ๋ฮ้อนของคน ควบคุมจิตใจ๋ของตั๋วเก่าบ่ได้ สิ่งตี้จะมาควบคุมทางด้านจิตใจ๋ของหลายๆ คนได้เนี่ย ปี้น้องต้านผู้ฟัง ก็คือธรรมะ ธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า มันหลายปันปี๋มาแล้ว ปี้น้องต้านผู้ฟัง ถ้าใผทำดีก็ได้ดีนะ ถ้าใผทำบ่ดี ก็จะได้บ่ดีนะ อันเนี้ย มันตันยุคตันสมัยอยู่ตลอดแหละ ปี้น้องต้านผู้ฟัง แต่เฮาจะเยียะจาใดอะ หื้อคนตังหลายได้มีศีลธรรม หรือนำเอาธรรมะเข้าสู่จิตสู่ใจ๋อะ ปี้น้องต้านผู้ฟัง ถ้าอู้เถิงยุคปัจจุบันเนี่ย ถือว่าเป๋นเรื่องยาก ยากขนาด เพราะอย่างละอ่อนเนี่ย ละอ่อนนี่มันตึงบ่ยอมมาฟังเตสน์ฟังธรรมอะ มันตึงบ่เข้าวัด เข้าเหมือนกั๋นอะ เข้าตังหน้าออกตังหลัง เข้าตังหลังออกไปตังหน้า เวลาเปิ้นเตสน์เปิ้นอะหยังเนี่ยมันสนใจ๋หรอก โทรศัพท์เหียอั้นงมอยู่หั้นน่ะ เหมือนมีอยู่คนคนนึ่ง ป้อหลวงไปปะตี้หลังกาดหลวง หลังกาดต้นลำไย เปิ้นฮ้องว่ากาดหลวงเนาะ มีแม่ก๊าคนนึ่ง มีอาชีพขายกาแฟ ขายน้ำมะพร้าว เพื่อเลี้ยงชีพนะ เลี้ยงชีพเลี้ยงครอบครัวของเปิ้น แล้วก็ปรากฏว่าเปิ้นมีหลานอะ ปี้น้องต้านผู้ฟัง อายุประมาณสัก 5 ขวบนี่นี่ โอ้ มันมีใผอยู่ตวยวะ ไปขายครัวตี้ไหนก็จ๋ำเป๋นได้เอาไปตวย แล้ววันนี้มันตึงบ่กิ๋นหยังสักอย่าง ป้อหลวงว่า ตั้งแต่เมื่อเจ๊ามาจ๋นเถิง ป้อหลวงไปเถิงหั้นประมาณสัก 4 โมงเนี่ย ตั้งเมื่อเจ๊ามาเถิงบ่าเดี่ยวเนี่ย มันตึงบ่ยอมกิ๋นหยังสักอย่าง เอาหยังหื้อกิ๋นมันก็บ่กิ๋นวะ โอ้ มันจะได้ว่าอั้นน่ะ ปี้ดิ้มนี่เป๋นปี้ เป๋นลมเป๋นแล้งโน่นนั่นเนี่ย ก็มาหันมันเป๋นจาใดนาเนี่ย เออ เอามาผ่อ เป๋นว่ามีโทรศัพท์เหียอัน มันเล่นเกมอยู่หั้นน่ะ ปี้น้องต้านผู้ฟัง ละอ่อนมันติดเกมเนาะ ตั้งแต่เจ๊าอะ จ๋นเถิง 3-4 โมงอะ มันตึงบ่ก่าย เล่นเกม ตึงบ่ฮบบ่ไห้ ตึงบ่ดิ้นบ่ต้วง ตึงบ่ไปไหนวะ อันเนี้ย ปี้น้องต้านผู้ฟัง เฟซหรือว่าไลน์ หรือว่าอะหยังต่างๆ เนี่ย ตี้มันมีอยู่ในตึงวันเนี่ย มันตันสมัย ถ้าเฮาใจ๊หื้อมันเป๋นประโยชน์ มันก็มีประโยชน์อย่างมากมายมหาศาลกับเฮา แต่ถ้าเฮาใจ๊มันแบบไร้ประโยชน์เนี่ย มันก็เกิดโต้ษอย่างมหันต์ เฮาจะสังเกตได้ว่าตึงวันเนี่ยมันมีปัญหาก๋านยับ จับกุมกั๋นน่ะ ปี้น้องต้านผู้ฟัง ไปล่วงละเมิดสิทธิ์คนนั้น ไปทำอันนี้ตี้มันผิดระเบียบของเปิ้น บางอย่างเปิ้นบ่หื้อโฆษณาก็เอามาโฆษณาอะ บางผู้บางต้านหัวแหลม หัวแหลม ถือว่าตั๋วเองนั้นฉลาดกว่าเปิ้นตึงหมด แอ่วไปจุคนนั้น ล่อลวงคนนี้ ตี้เปิ้นฮ้องว่าคอลเซ็นเตอร์ มันมาหากิ๋นกับคนหมู่เดียวกั๋น เป๋นคนไทยเหมือนกั๋นเนี่ย แล้วก็มาหากิ๋นกับคนไทยนะ ปี้น้องต้านผู้ฟังนะ มาหากิ๋นกับคนไทยเฮา มาหลอกมาลวง มาจุเฮานะ เปิ้นฮ้องคอลเซ็นเตอร์ ป้อหลวงก็โดนนะ โดนกับเปิ้นเหมือนกั๋นนะ โดนในคอลเซ็นเตอร์เนี่ย เฮาบ่ฮู้ เฮาจะบ่ฮับโทรศัพท์เน่อ เฮาก็ว่าลูกศิษย์ลูกหา ลูกเลี้ยงเฮากา เปื้อนฝูงกา ใผโทรมาหากา เพราะว่าเบอร์โทรของป้อหลวงนั้นจะมีไปทั่ว ถ้าใจ๊เบอร์นี้มาเมินหลายสิบปี๋เนาะ หลายสิบปี๋ บ่ฮับเน่อ ก็กั๋วเป๋นคนตี้เคารพนับถือฮู้จักกั๋น เฮาฮับไปก๋ายเป๋นคอลเซ็นเตอร์ มันหาว่าเฮาไปติดหนี้ใผตี้ไหนตังใดบ่ฮู้ โดยใจ๊บัตรเครดิตว่ะ ก็มาสงสัยว่า เอ๊ะ บัตรเครดิตอะหยัง อะหยังเนี่ย ปี้น้องต้านผู้ฟัง โดยตี้เฮาก็บ่เกยได้เซ็น เฮาบ่เกยได้สมัครอะ คนอื่นเอาไปใจ๊ มันจะว่าใจ๊ได้ มันจะมีหลักฐานอะหยังแล้วแต่มันเต๊อะ เฮาบ่ได้เซ็นอะ เฮาบ่ได้ฮับฮู้ มันใจ๊ได้จั่งใด ไอ้คนพวกเนี้ย ปี้น้องต้านผู้ฟัง หื้อระวังเต๊อะ ภัยสังคมตี้มันเกิดขึ้นแต่ก่อนนั้น มันมาหาเฮาหันๆ ในโลก มาจุมาหลอก มาป้ายยาพ่อง ใจ๊กลวิธี มายั่วยุ เอาอันนั้นมาล่อ อันนี้มาล่อ อันนั้นเปิ้นฮ้องว่าแก๊งหลอกลวง แต่เดี๋ยวนี้มาในรูปใหม่ละ มาตางโทรศัพท์ ถ้าใผ มีสตางค์ในธนาคาร แล้วเอามาผูกกับหมายเลขโทรศัพท์ กับเครื่องโทรศัพท์ของตั๋วเก่าเนี่ย มันก็จะหลอกล่อเฮาอู้กับมันอะ ปี้น้องต้านผู้ฟัง อันนี้ละอ่อนเขามาอู้ฟังนะ จะหลอกล่อเฮาอู้กับมันเพื่อ จะเข้าหาข้อมูลในเครื่องโทรศัพท์ของเฮาอะ เนาะ ระวังเน่อ ปี้น้องต้านผู้ฟัง ระวัง ตางตี้ดีก็บ่ต้องเอาบัญชีไปผูกมัดกับสมุดธนาคารอะหยังตังหลายเหล่าเนี้ย มันเป๋นอันตราย ไว้วางใจ๋ใผบ่ได้สักคนนะ ในยุคปัจจุบันเนี่ย หันตั๋วบ่หันใจ๋ บางทีได้ยินก้าเสียงก็บ่หันตั๋ว ไอ้พวกเนี้ยมันเป๋นภัยตี้มันหลุดรอดจากหม้อนรกอะ ปี้น้องต้านผู้ฟัง ไอ้คนกลุ่มบ่ดีตังหลายเหล่านี้ เปิ้นทำมาหากิ๋น มันบ่กึ๊ดทำมาหากิ๋น มันกึ๊ดจะหลอกลวงกิ๋นกับคนตังหลาย ซึ่งเป๋นคนไทยเหมือนกั๋นเฮาเนี่ย เปิ้นฮิมาด้วยน้ำบ่าน้ำแรง ด้วยหยาดเหงื่อหยาดไค มันบ่สนใจ๋อะ ว่าใผจะตุ๊กข์จะยากจั่งใด ขอมันได้เต๊อะ ไอ้พวกเนี้ยต๋ายไปเนี่ย ปี้น้องต้านผู้ฟัง บ่ได้เกิดทำละ เพราะมันลักหนีจากหม้อนรกมาอยู่ในเมืองคนน่ะ เนาะ เกิดมาเป๋นคนแล้วบ่ใจ๊จีวิตของตนเอง หื้อสมกับค่าของความเกิดมาเป๋นคน สิ่งตี้บ่ดี เปิ้นว่าบ่ดี มันเข้าไปยุ่ง เข้าไปพัวพันกับสิ่งตี้บ่ดี ถ้าเฮาว่าบ่ดีมันก็โขด คนเฮานี่มันบ่ใค่ยอมฮับความจริงนะ ปี้น้องต้านผู้ฟัง ถ้าทุกคนยอมฮับกับความจริง ซึ่งความจริงนั้นเป๋นสิ่งบ่ต๋าย มันก็เฮามีเปื้อนมีฝูง มีญาติกาปี้น้อง มีคนตี้เคารพนับถือซึ่งกั๋นและกั๋น ถ้าเฮามีความจริงใจ๋ต่อกั๋น มันอยู่ตวยกั๋นเต้าต๋ายอะ เวลามีปัญหาหยังก็ปรึกษาหารือกั๋น ปี้น้องต้านผู้ฟัง จ้วยเหลือกั๋น เปิ้นฮ้องว่าเป๋นเปื้อนบ้าน ตี้คอยหื้อก๋านอนุเคราะห์จ้วยเหลือซึ่งกั๋นและกั๋น เวลาหันเปื้อนได้ดี ดีใจ๋ อนุโมทนาสาธุ หันเปื้อนตกตุ๊กข์ได้ยากก็มาหื้อก๋ำลังใจ๋ จ้วยเหลือกั๋นไป หื้อข้อกึ๊ด ชี้แนะ อันใดตี้เป๋นสิ่งตี้ดีอะ จะทำหื้อเฮาได้อยู่ดีกิ๋นดีอะ จ้วยกั๋นไป อันนี้เปิ้นฮ้องว่ามีความจริงใจ๋ เป๋นเปื้อนตี้ดี คบกั๋นได้เต้าต๋ายอะ ได้ทำบุญร่วมกั๋นมา เหมือนกับผัวเมียเนี่ยก่ะ ปี้น้องต้านผู้ฟัง ก๋านจะได้เป๋นผัวเป๋นเมียกั๋นนี่ก็บ่ใจ้ง่ายนะ ปี้น้องต้านผู้ฟัง ถ้าบ่ได้ทำบุญร่วมกั๋นมาตั้งแต่อดีตจาติ เปิ้นยังฮ้องเจ็ดชั่วจาติก่อนนะ ทำบุญร่วมกั๋นมา พอเกิดมาเป๋นคนได้มาปบปะกั๋น ได้จ้วยเหลือซึ่งกั๋นและกั๋น เพราะว่าบุญตั้งแต่จาติแล้วน่ะ ปาหื้อมาปะกั๋น เถิงได้เป๋นผัวเป๋นเมียนะ ปี้น้องต้านผู้ฟัง บ่ใจ้เรื่องง่ายๆ นะ เนาะ บ่ใจ้เรื่องง่ายๆ อันเนี้ยสำคัญนะ จีวิตของคนเฮาจะต้องอยู่กับความจริง หนีความจริงตึงบ่ป๊น กำสอนขององค์พระสัมมาสัมพุทธเจ้าตี้ได้อู้ไปตะกี้นั้น มันใหม่นะ ตันยุคตันสมัย ปี้น้องต้านผู้ฟัง แต่มันจะหื้อผลจ๊า ทำชั่วเนี่ยได้ผลโวย ก็ลองสังเกตผ่อข่าวก่อ มีก๋านไปจี้ไปปล้นต๋ามร้านทองเนี่ย ไปฉกชิงวิ่งราวเปิ้นเนี่ย ไปแจ้งความกำเดียวตำรวจไปผ่อกล้องวงจรปิดโตยเงียบละ ไปปล้นทองเนี่ย ไปจี้เอาทอง ไปเปียเอาทองในร้านทองล่นเนี่ย มันหนีไปไหนบ่ป๊น ความชั่วเนี่ย มันโวย หื้อผลโวยขนาดเลย ปี้น้องต้านผู้ฟัง กำเดียวฮู้เรื่องอะ แต่ทำอะหยังก็จ้าง เป๋นสิ่งตี้มันบ่ดีนี่นะ มันตึงหนีบ่ป๊น ในยุคปัจจุบันเนี่ย หนีตึงบ่ป๊น เฮาจะหลวกจะฉลาดสักเพียงใดก็จ้างเต๊อะ แต่ไปทำในสิ่งตี้บ่ดี นอกจากจะผิดกฎหมายแล้วยังผิดศีลธรรมด้วยแถม จะได้ฮับกรรมแบบตันต๋าหัน แต่ก๋านทำความดีนี่ ปี้น้องต้านผู้ฟัง มันยากหน้อย กว่าจะได้มานี่นะ มันยาก ก็ตั้งใจ๋ทำไปเป๋นวันๆ เน่อ ปี้น้องต้านผู้ฟัง ทำความดีไปเป๋นวันเป๋นวัน ถ้าวันใดวันนึ่ง เฮาเผลอพลาดทำในสิ่งตี้บ่ดีไป เมื่อคืนก็มากึ๊ดใจ๋ วันพูกอย่าทำนะ ครูบาอาจ๋ารย์ต้านกล่าวไว้ว่า ก๋านอู้ดี พูดดี เป๋นศักดิ์เป๋นศรี มีคนฮักนะ แต่ หรือพูดไม่ดี เหมือนกับเป๋นก๋านฆ่าตั๋วต๋ายนะ ทำลายแม้กระทั่งคนตี้ใก้ชิด หรือเปื้อนฝูง เพราะก๋านอู้บ่ดี กำอู้ของคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง ถ้าเฮาอู้บ่ดีออกไป มันจะทำคนอื่นผิดใจ๋โลด แม้กระทั่งคนอื่นมาอู้อะหยังตี้บ่ดีบ่ดีใส่เฮาเนี่ย เฮาก็ยังผิดใจ๋เลยนะ เปิ้นอู้บ่ดีใส่เฮายังบ่ม่วนใจ๋เลย เปิ้นแป๋งอันนี้ โต้ษแป๋งกำใส่เฮายังบ่ม่วนเลย เฮายังโขนยังเกลียด แล้วเฮาไปแป๋งกำใส่เปิ้นน่ะ เฮาไปอู้ในสิ่งบ่ดีหื้อเปิ้นคนอื่นเนี่ย เปิ้นจะม่วนใจ๋วะ ต้องกึ๊ดเอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว ในโอกาสตี้เฮาเกิดมาเป๋นคน อันนี้จ๋ำเป๋นต้องย้ำบ่อยๆ อู้กั๋นเจื้อๆ เมื่อเฮาเกิดมาเป๋นคน ปี้น้องต้านผู้ฟัง อายุแต่ละคนมันบ่เถิง 100 แล้วในตี้สุด คนเฮาทุกคนเนี่ยจะต้องต๋าย อันนี้คือความจริง เกิดมาแล้วต้องต๋าย บ่ว่าใผสักคนต๋ายเหมือนกั๋นหมด เพราะฉะนั้นเฮายังบ่สร้างสรรค์นะ ปี้น้องต้านผู้ฟัง ยังบ่สร้างสรรค์หื้อสังคมของตนเองอยู่เย็นเป๋นสุข หื้อสังคมของตนเองอยู่ม่วน เปิ้นฮ้องว่าอยู่ดีมีสุข ปี้น้องลูกเต้าเหล่าหลาน จาวบ้านมีความสมัครสมานสามัคคี พริกบ้านเหนือเกลือบ้านใต้อยู่กั๋นเหมือนปี้เหมือนน้อง บ่ฮ้ายบ่ดีบ่ถ้าว่าหยังหื้อกั๋น ความผิดพลาดมันย่อมเกิดขึ้นกับทุกคน เฮาก็จะต้องอภัยหื้อซึ่งกั๋นและกั๋น ถ้ามันร้ายแรงล้ำไป กฎหมายมันมี กฎหมายมาจัดก๋านเอง บ่ต้องไปฆ่าไปฟัน บ่ต้องไปอิจฉาก๋าร้อน อยู่ไปต๋ามวิถีชีวิต ต๋ามฐานะพื้นฐานของใผของมัน ทำอาชีพของใผของมัน เหมือนกับกำโบราณว่า ห้อมหนูหนูไต่ ห้อมในในเตียวอะ จะไปล่วงละเมิดเรื่องของเปิ้น อันใดตี้มันบ่ใจ้เรื่องของเฮา จะไปยุ่งนะ จะไปยุ่ง อย่าไปสร้างความวุ่นวายหื้อเกิดขึ้นกับสังคมชุมชน แต่เนี้ยก็ได้จื้อว่าเป๋นคนดีละ เป๋นคนดีของลูกของหลาน เป๋นคนดีของปี้ของน้องของตระกูลวงศ์เหง้า แต่ถ้าเฮาไปทำในสิ่งตี้ตรงกั๋นข้าม ว่าคนนั้นว่าคนนี้ มองคนนั้นไปอย่างอั้น ว่าคนนั้นไปอย่างอี้ สิ่งตังหลายเหล่านี้ ปี้น้องต้านผู้ฟัง มันเป๋นก๋าน เปิ้นฮ้องว่าเลี้ยมเขาหื้อเปิ้นโจนกั๋น สิ่งบ่มีเอามาอู้ กึ๊ดหาก้าสิ่งบ่ดีเอาไปอู้ เปื้อไปว่าหื้อคนนั้นคนนี้นะ เพราะฉะนั้นเฮาจะต้องมองตั๋วเอง ว่าสิ่งตี้เฮาว่าไปนั้นน่ะ มันดีก็ว่าบ่ดี ถ้าบ่ดีก็ปรับตั๋วเก่า บางผู้บางต้านหัวปะงอกละ ยังเป๋นโป้ละอ่อนอยู่อะ หาเรื่องอันนั้นเรื่องอันนี้เข้ามานะ แตนตี้จะทำตั๋วเองหื้อเป๋นตั๋วอย่างกับลูกกับหลาน กลับเป๋นภัยหื้อกับสังคมชุมชนของตนเอง เปิ้นฮ้องว่าเสียจาติเกิด เป๋นคนตี้เกิดมาเสียเปล่า บ่ทำตั๋วเองหื้อมีค่าเหมือนกับคนอื่นๆ แต่ถ้าใผผู้ใดผู้นึ่งอู้ม่วน อู้แต่สิ่งตี้ดีๆ ใผได้ยินได้ฟัง บ่ว่าละอ่อนคนใหญ่ ก็ชอบ ปี้น้องต้านผู้ฟัง เปิ้นชอบเนี่ย เพราะมันบ่ว่าหยังใผ มันมีผลดีต่อคนฟัง เพราะฉะนั้นเปิ้นเลยมีกำเปรียบว่า ถ้าเฮาไปยกย่องคนพาล หรือไปคบคนพาล คนสันดานต่ำ คนถ่อยเนี่ย ปี้น้องต้านผู้ฟัง มันจะทำเฮาฮ้อนใจ๋อยู่ตลอด แต่ถ้าเฮาไปอู้กับคนดี ไปปะคนดี ไปปบปะกับเปิ้น เปิ้นก็จะอู้จ๋าในสิ่งตี้ดีๆ อะ ปี้น้องต้านผู้ฟัง เหมือนกับว่าคบคนพาล พาลไปหาผิด ถ้าคบกับบัณฑิตหรือต้านผู้ฮู้เนี่ย มันจะทำเฮาม่วนอกม่วนใจ๋ ปบปะแต่ความเจริญรุ่งเรือง เพราะฉะนั้นถ้าเฮาปบปะคนพาล หื้อหนีมันไก๋ๆ นะ หนีมันไก๋ๆ ปะแต่คนพาล คนถ่อย คนจิตใจ๋ต่ำเนี่ย ปี้น้องต้านผู้ฟัง ป่อยหื้อมันอยู่คนเดียว เฮา จาวล้านนาเฮาตังหลายเนี่ย เฮาตังหลายได้ฮับก๋านถ่ายทอด วัฒนธรรมตี้ดีงามสืบต๋ามกั๋นมาจากปู่ย่าต๋ายาย บ่ว่าจะเป๋นฮีตฮอยประเพณีอะหยังต่างๆ เนี่ย จากบรรพบุรุษของเฮา เลยทำหื้อสังคมชุมชนบ้านเฮาเมืองเฮาเนี่ย อยู่เย็นเป๋นสุข เปิ้นขนานนาม เปิ้นหื้อจื้อเมืองล้านนาของเฮานี่ว่า อู่ข้าวอู่น้ำ ถ้าใผมาแล้วปิ๊กไปเปิ้นใค่มาแถมนะ อันเนี้ยหื้อตระหนักไว้ เพราะฉะนั้นงานก๋องทุนแม่ของแผ่นดินเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นจะส่งเสริมหื้อคนมีความฮัก ความสามัคคี ส่งเสริมหื้อสังคมชุมชนนั้น อยู่เย็นเป๋นสุข อยู่เย็นเป๋นสุข อยู่ตวยกั๋นเหมือนปี้เหมือนน้อง พริกบ้านเหนือเกลือบ้านใต้ เหมือนกับกำตี้ว่า ถ้าเฮามีป๋าแห้งตั๋วเนี่ย เฮาจะเยียะอย่างใดหื้อมันได้กิ๋นสุดปี๋สุดแล้ง แต่ก่อนเฮายังกึ๊ด มันจะเป๋นไปได้อย่างใด ป๋าแห้งตั๋วกิ๋นสุดแล้ง ไปมีอย่างใดเนาะ แต่มันเป๋นกุศโลบาย ถ้าเฮาต้มยำป๋าแห้ง หรือว่าแก๋งแคป๋าแห้ง เฮาก็ตักหื้อคนนั้นหน้อย คนนี้หน้อย เวลามันได้กิ๋นป๋าแห้งอย่างเฮา มันนึกเถิงแล้ว โอ้ เมื่อก่อนเนี่ยมันแก๋งยอดมะยมใส่ป๋าแห้งส่งมาหื้อเฮา เมื่อแต่ก่อนเนี่ยมันแก๋งผักแซงดาใส่ป๋าแห้งส่งมาหื้อเฮา พอได้กิ๋น เฮานึกเถิงมัน ตักไปส่งมันว่า เออ เนี่ยกิ๋นได้หลายปี๋ ป๋าตั๋วเดียวนั่นน่ะ นะ นี่ก็มาอู้เทียบหื้อฟังนะ ปี้น้องต้านผู้ฟัง แล้วก็ภารกิจมันก็มีนะ ปี้น้องต้านผู้ฟัง อย่างวันนี้นี่ก็ไป แต่เจ๊านี่ไปเปิด ไปร่วมทำพิธีเปิดร้าน ร้านขายยา จื้อมันหยังฮู้นะ บ้านยาเอื้ออังกูร ของไอ้เอก ปี้มายุรี มันมีหลายสาขา มีตี้ป่าคอยนี่ก็มี แต่เจ๊านี่ไปตี้เจ็ดยอด ก็ไปกล่าวกำโอกาสขึ้นเต้าตังสี่ พิธีแต่ละพิธีเนี่ยมันก็แตกต่างกั๋นไปนะ ปี้น้องต้านผู้ฟัง แต่สรุปแล้วมันเป๋นปุคคลาธิษฐาน มันเป๋นปุคคลาธิษฐาน ทั้งนั้น ทุกอย่างเป๋นปุคคลาธิษฐานธรรม ตี้มันฝังลึกอยู่ในความเจื้อของคนเฮาตังหลาย แต่เต้าตี้อยู่มา ทำมา ทำมาเนี่ย ปี้น้องต้านผู้ฟัง ก็อยากจะถามว่าใผเกยปะเตวดาพ่อง ใผเกยปะพระอินทร์พ่อง ใผเกยปะผีสางอะหยังตังหลาย นั่งอู้กั๋นเป๋นตุ๊เป๋นตะไอ้มีก่อ ใผเกยปะพระอรหันต์ ใผเกยปะปู่ย่าพ่อง ตี้มาเป๋นตั๋วเป๋นต๋น มานั่งอธิบายเฮาเป๋นอย่างเป๋นอย่าง มันมี มากับศาลพระภูมิ ศาลพระภูมิอะหยังตังหลายเหล่าเนี้ย ปี้น้องต้านผู้ฟัง ต้านเกยปะก่อ ปะพระภูมิก่อ พระชัยมงคลเนี่ย ตี้เปิ้นฮ้องจะเว็กจะเว็กเนี่ย เหมือนกับปี้น้องคนจีนบ้านทุกคนจีนของทุกคนตี้เปิ้นมีร้านค้าเนี่ย โดยอุปนิสัยของคนจีนน่ะ เปิ้นเป๋นคนตี้มีความละเอียด ใจ๊พื้นตี้ ทุกพื้นตี้ ทุกตารางนิ้วในบ้านของตนเอง คุ้มค่าและเกิดประโยชน์สูงสุด เพราะฉะนั้นตี๋จูเอี๊ยะเลยไปอยู่ปื๊นตี๋นคันไดปู๊น ลองสังเกตเบิ่งอะ พระภูมิหรือองค์เจ้าตี้หรือพระพรหมหรือว่าอะหยังก็แล้วแต่เนี่ย บ่มีใผเกยปะ ปี้น้องต้านผู้ฟัง เปิ้นถึงฮ้องว่าเป๋นปุคคลาธิฐานธรรม ตี้มันฝังแน่นอยู่ในจิตใจ๋ของคนเฮา เฮาบ่เจื้อนี่ลบหลู่บ่ได้นะ เพราะฉะนั้นเฮาต้องเจื้อ แล้วก็เจื้อแบบหื้อมันเข้าท่า ปี้น้องต้านผู้ฟัง ทุกอย่างมันจะมีเหตุมีผลนะ ทุกอย่างมันจะมีเหตุมีผล บางผู้บางต้านไปหันเปิ้นปั้นนาค โอ้ย มันยังเหมือนแต๊ เหมือนว่า เหมือนขนาดอะ เหมือนนาคว่ะ ก็มันก็บ่เกยหันนะ ปี้น้องต้านผู้ฟัง ใผพ่องเกยหัน บ่เกยหัน หันกับรูปปั้นนะ บางผู้บางต้านเขียนฮูปตั๋วเก่าลอยบนฟ้าบ่ สิ่งตังหลายเหล่าเนี้ยมันเป๋นปุคคลาธิฐานธรรม ตี้ฝังแน่นอยู่ในจิตของคนเฮาตังหลาย เพราะฉะนั้น ก็ฝากหื้อปี้น้องต้านผู้ฟังว่า จงเจื้อในสิ่งตี้ควรเจื้อ จงทำในสิ่งตี้ควรทำนะ และก็พยายามทำหื้อมันเหมือนเปิ้น จะไปแหม่ ถ้าเฮาขืนแหม่ออกไป ขยายออกไปอะ ปี้น้องต้านผู้ฟัง มันจะผิดฮ่อมเก่าฮอยเดิมอะ ตี้เปิ้นทำสืบๆ ต๋ามๆ กั๋นมาดีอยู่แล้วอะ เฮาไปแป๋ของเปิ้นอย่างเงี้ย อันเนี้ยเป๋นเรื่องนำมาฝาก ก็ขอขอบคุณปี้น้องต้านผู้ฟังตี้ส่งไลน์มาเนาะ บอกว่าฟังอยู่ นี่ก็แม่แดงตะล่อมนี่ฟังอยู่ตลอด บ่เกยขาด วันนี้เข้าเจ๊าหน่อย เพราะว่าเมื่อวันพฤหัสหรือวันอาทิตย์ วันอย่างตี้ผ่านมาเนี่ย บ่ได้อู้กั๋นนี่ เมื่อวันอาทิตย์เนี่ยดูมันจะได้เข้ารายก๋านเหมือนกั๋นนะ แต่ว่ามันเป๋นวันตี้ใค่หลับตี้สุดอะ คนเฮานี่มันมีเป๋นวันเน่อ ปี้น้องต้านผู้ฟัง บางวันนี่ใค่หลับ บางวันมันตึงบ่หลับ เยียะใดมันก็ตึงบ่หลับ ปิ้นไปปิ้นมา นอนตะแกงก็ได้ นอนหงายก็ได้ เออ ปิ้นไปปิ้นมา มันตึงบ่ยอมหลับ บางทีเมื่อคืนเนี่ย ตี 2 ตี 3 ก็บ่ยอมหลับ บางทีถ้าหลับไปแหมหน้อย ตื่นมาตี 2 ตี 3 มันก็บ่ยอมหลับแหมละ คนเฮานี่ถ้าอายุสังขารนักไปนักไปน่ะ ปี้น้องต้านผู้ฟัง มันสภาพร่างก๋ายนี่ก็เปลี่ยนไปต๋ามนั้นน่ะ จะไปเยียะอย่างใจ๋เฮากึ๊ดบ่ได้หรอก บางทีใจ๋เฮาเนี่ย มอกสัก 15 16 นี่อะ แต่สังขาร ร่างก๋าย บ่าแฮงของเฮานี่ มันเหมือนอั้นแล้ว มันเหมือนอั้นแล้ว เพราะฉะนั้นอย่าประมาทในชีวิตของตนเอง เพราะชีวิตของทุกคนนั้นมีค่า ก๋านเกิดมาเป๋นมนุษย์นั้น มีเกียรติและศักดิ์ศรี มีค่าสูงสุด ปี้น้องต้านผู้ฟัง เมื่อเฮามีค่าสูงสุดแล้วจะไปลดค่าของตั๋วเอง หื้อมันหายไปนะ จงพยายามทำแต่สิ่งตี้มันดีๆ สิ่งตี้มันเป๋นประโยชน์กับตนเองและคนอื่น จงมีความสุจริตและเที่ยงธรรม นึ่ง บ่เบียดเบียนคนนั้นคนนี้นะ บ่ไปทำร้ายจิตใจ๋คนนั้นคนนี้ เพราะเปิ้นก็มีจิตใจ๋อย่างเฮา แล้วในตี้สุดกั๋นบ่เปิ้นก็เฮาจะต้องต๋าย มันจะแตกต่างกั๋นคือใผจะต๋ายก่อนต๋ายลุนนั้น เพราะฉะนั้นเฮาจะต้องฮักกั๋น ปี้น้องต้านผู้ฟัง เพราะอายุเฮาตึงหมด ตึงหมู่ตึงมวลเนี่ย บ่เถิง 100 อย่างมากก็ 111 12 แต่มันไปไหนบ่ได้ละ ขนาดนั้นละ อยู่มอกลูกหลานรำคาญนะ เออ แต่เจ๊านี่ อุ้ย หาเตศน์หื้อฟังอยู่ว่ะ เนี่ย คนใดปากนักละอ่อนบ่หุม คนอื่นใผก็บ่จุม เพราะเขาจังกำอู้ มันปากนักเนาะ ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัพพะร้อยอันปันเรื่อง จากตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน สถานี 104.50 เมกะเฮิรตซ์ วัดฝายหินนั้นเป๋นแม่ข่ายหลักตี้นำเอาเสียงรายก๋านทุกรายก๋านเผยแผ่ หรือว่าลิงก์สัญญาณไปสู่สถานีต่างๆ ของภาคเหนือเฮา เปื้อนำเอาสาระสัพพะมาหื้อปี้น้องต้านผู้ฟังได้ฟัง เน้นๆ เอาหัวข้อตี้ฟังง่ายและนำปฏิบัติได้มาออกอากาศ แล้วก็รายก๋านของป้อหลวงนี่เป๋นรายก๋านตี้ได้ฮับก๋านอนุมัติจากต้านผู้อำนวยก๋านสถานีว่า โอ้ มันอู้ปอไปได้เฮ้ย ธรรมก๋านเนาะ มันเป๋นจาวบ้าน ก็อู้แบบจาวบ้าน จาวบ้านเนี่ย ปี้น้องต้านผู้ฟัง นำเอาประสบก๋ารณ์ตนเอง ตี้ได้ประสบก๋ารณ์มา จากตี้เฮาทำมาตั้งแต่เป๋นละอ่อนจ๋นเถิงปัจจุบันน่ะ อันไหนดีเฮาก็มาอู้ อันไหนบ่ดีเฮาก็มาอู้ ว่านั่นบ่ดีเน่อ อันนี้บ่ดีเน่อ เปิ้นฮ้องว่าภูมิปัญญา ก็ถือว่าเฮานั้นจบปริญญาหลายปริญญาละ ปี้น้องต้านผู้ฟัง จากประสบก๋ารณ์ชีวิตของตั๋วเก่า ทุกคนน่ะ รวมไปเถิงปี้น้องคนฟังตังหลายเนี่ย ต่างคนต่างก็มีภูมิปัญญา แต่ว่าภูมิปัญญาของคนเฮานั้น มันจะเน้นไปตางใดนั้นน่ะ ตี้ว่าห้อมหนูหนูไต ห้อมในในเตียวนั้น คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง มีความฮู้ มีความสามารถ มีสติปัญญา นะ นักหนาปาป้าน แต่ว่าบ่ใจ้ฮู้ไปเหียหมด บ่ใจ้ว่าจะทำได้ไปเหียหมด อันนี้เป๋นไปบ่ได้ ปี้น้องต้านผู้ฟัง แล้วก็มีความเจื้อว่า บ่มีใผตี้ดี 100% น่ะ ปี้น้องต้านผู้ฟัง มันตึงบ่ 100% สักคนน่ะ มันมีดีกับบ่ดีอยู่คู่กั๋น เหมือนกับความตุ๊กข์กับความสุขเนี่ย คนตี้จะมีความสุขนี่จะต้องมีความตุ๊กข์มาก่อน คนตี้มีความขยันหมั่นเพียรก็จะต้องมีความตุ๊กข์ยากลำบากมาก่อน คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง ถ้าเฮาบ่ตุ๊กข์บ่ยากมาก่อนเนี่ย เฮาบ่มีกำกึ๊ดหรอก เอ๊ะ กุยเยียะใดหื้อมีสตางค์ กุยเยียะใดหื้อบ่ได้กิ๋นอย่างเปิ้น เปิ้นก็คน เฮาก็คน เปิ้นเยียะได้ เฮาก็ต้องเยียะได้ ปี้น้องต้านผู้ฟัง ในสิ่งตี้มันดีอะ แล้วทำเป๋นตั๋วอย่างหื้อกับลูกกับหลาน ลูกหลานก็ได้ผ่อว่า โอ้ ป้อแม่อุ๊ยอะ อายุมอกอี้ยังขายข้าวนึ่งอยู่อะ ละอ่อนจะย่างผ่อบ่ได้ มันเป๋นไปบ่ได้หรอก ก็ได้มาขายข้าวนึ่ง อย่างอุ๊ยมันนะ ขายตี้เดียวบ่ปอนะ มาขายตางเหนือพ่อง ขายตางใต้พ่อง เปิดพร้อมกั๋นสองตี้อะ ลองผ่อ ได้กำได้ จะเอาสตางค์ไปไว้ไหนบ่ฮู้เน่อนะ วันนี้เฮาจะอยู่ตวยกั๋นเถิง 5 ทุ่มเน่อ ปี้น้องต้านผู้ฟัง อยู่ตวยกั๋นเถิง 5 ทุ่ม จาก 2 ทุ่มตะกี้เนี่ย ปู๊นน่ะ ไปเถิง 5 ทุ่ม 11 โมงบ่ เพราะว่าวันนี้รายก๋านอื่นเปิ้นมีภารกิจ สถานีมันว่าง ป้อหลวงก็เลยเข้ามาแตน หลายๆ คนเอาไปกระซิบบอกหื้อกั๋นว่า โอ้ มันมีสถานี มันมีสถานี ก็มันเป๋นรายก๋านตี้นำเอาเรื่องสาระสัพพะร้อยอันปันเรื่องเนี่ย จากประสบก๋ารณ์ตนเอง เรียกว่าอู้เรื่องตั๋วเก่าอะ ปี้น้องต้านผู้ฟัง เฮาบ่ได้นำเอาเรื่องคนนั้นคนนี้มาอู้ เพราะฉะนั้นต้านผู้ฮู้ตังหลายก็จะไปว่า เออ มันอู้เข้าตั๋วมัน อู้กับเรื่องของมัน ก็เป๋นสถานี เป๋นรายก๋านของเฮา เฮาก็อู้กับเรื่องเฮาอะ ถ้าม่วนก็ฟัง ถ้าจะไปเปิดดังเขาจะขว้างหัว มันเป๋นใผมาอู้ จาอี้เป๋นต้น เพราะฉะนั้น สิ่งไหนตี้อู้ไปแล้ว มันทำหื้อปี้น้องต้านผู้ฟังม่วนใจ๋ ตางคนอู้ก็ม่วนใจ๋ กำอู้ไหนตี้มันทำหื้อปี้น้องต้านผู้ฟังบ่ม่วนใจ๋ คนอู้ก็บ่ม่วนใจ๋ และก็มีเจตนาตี้จะไปว่าคนนั้นว่าคนนี้เน่อ ปี้น้องต้านผู้ฟัง เพราะว่าคนฟังนี่บ่ใจ้มีกับบ้านเฮา มันทั่วประเทศ รายก๋านนี้เป๋นรายก๋านตี้ถ่ายทอดในออนไลน์ไปทั่วโลก คนต่างประเทศก็ฟัง คนหลายๆ จังหวัด โดยเฉพาะภาคกลาง ภาคใต้นี่ ตางระยอง ชลบุรี หัวหิน ชะอำ หมู่เนี่ยฟังรายก๋านนี้อยู่ ภาคอีสานก็หลายตี้ ฟังรายก๋านนี้ ก็เป๋นรายก๋านตี้จิตอาสาปี้น้องต้านฟังเข้ามาดำเนินรายก๋าน นำเอาภูมิปัญญาของตั๋วเก่ามาอู้หื้อฟัง มีก๋านขอเพลง ตี้จริงก็อยากจะจัดหื้อฟังอะ เพลงนี่นะ และโดยอุปนิสัยของป้อหลวงนี่ก็บ่ชอบฟังเพลงสักเตื้อ มีอยู่วันนึ่งขับรถไปละปูน ลี้ปูน ใจ๊เวลาประมาณ 3 ชั่วโมงป๋ายอะ มีโยมคนนึ่งนั่งไปตวย ปี้น้องต้านผู้ฟัง เปิ้นก็ถามเนาะ พอไปเถิงปู้นแล้วเปิ้นถาม ตึงนั่งรถเงียบๆ อย่างเอี้ยกา เวลาไปไหนเนาะ บ่มีเพลง บ่มีหยังมาเปิด เปื้อกล่อมจิตกล่อมใจ๋ แล้วก็ไปเป๋นกู้เป๋นกิม ขับรถไปไหนเถิงไหนเถิงไหน มีเนาะ เฮาบ่ชอบฟังเพลง แต่ถ้าเพลงสมัยก่อนนี่ชอบกะ เพลงสมัยก่อนนี่ชอบฟังแล้วมันมีสาระนะ แล้วเพลงบ่าเดี่ยวมันเหมือนแต่ก่อนนะ ปี้น้องต้านผู้ฟัง ฟังแล้วมันมีคติ มีหยังสักอย่าง ตึ๊ดๆ ตั๊ดๆ ตึงๆ ตังๆ ก็เลยบ่ฟัง ตัดปัญหาบ่ฟัง แล้วฮ้องเพลงก็บ่จ้าง ฮ้องเพลงนี่ตึงบ่จ้างแต๊ๆ ปี้น้องต้านผู้ฟัง ไปหลายตี้หลายตาง เปิ้นเจิญขึ้นฮ้องเพลงนะ โอ้ ตึงบ่เอาติ๊กเอาต๋าย แต่ถ้าเตศน์ธรรมนี่มาเต๊อะ บ่ยอมใผเน่อ เตศน์ธรรมนี่บ่ยอมใผ อ้าว มาฟังค่าวเหียบทนึ่ง ยอหัตถาไหว้สานบน้อม มือต่างหลอกซ้อม ธูปใต้เตียนสี สำรวมก๋ายะมโนวจี มีอินทรีย์สงบเลี่ยนเกลี้ยง ก๋ายวาจ๋าใจ๋หมดใสสว่างเสี้ยง บ่มีเอนเอียงชั่วร้าย เป๋นนาบุญอุดหนุนเขตค้าย แป๋งแต่งสร้างค่าวกลอน กำค่าวกลอนบนนี้เปื้อสาธุสา ยอคุณขุนนา อาวอาจุผู้ ฟังแล้วม่วนใจ๋ ใผจักเอาไปฟู่อู้ สืบสานฟื้นฟูปี้น้อง ยินดีนักหนาผู้ข้าแซ่ซ้อง คนพองบอกถ้อยไขกำ ค่าวกลอนบทนี้ผู้มีจื้อจ๋ำ หื้อย้อนคืนธรรมชำระกล่าวแก้ ได้แก้ไข เสี้ยงในความคิดตี้ผิด เพี้ยน หื้อสุนทร กำอ่านเหนือใต้ใจ๊เป๋นกำสอน มีตั๋วเมืองซอน อักษรเตื่อมเข้า สืบสานภูมิปัญญา ฮักษาแบบเม้า ถิ่นล้านนาเฮาเลิศล้ำ เป๋นแก้วเป๋นแสง ฮอมแปงก่อก๊ำกับตั๋วต้านอั้นผู้มีกุณ ความดีสร้างไว้จ้วยได้อุดหนุน เป๋นเนื้อนาบุญเจือจุนบ่น้อย แม้นว่าได้เขียนความเรียงค่าวซ้อย ผิดพลาดอย่างใดบ่คับ ม่อนขออภัยน้อมใจ๋คำนับ ขอยกโต้ษหื้อเน่อนาย นี่ อันนี้เป๋นค่าว ตี้ต้านผู้มีภูมิปัญญาปื้นบ้าน เปิ้นแต่งแต้มแล้วก็เขียนหื้อ อู้เถิงภูมิปัญญาปื้นบ้าน ปี้น้องต้านผู้ฟัง เมื่อวันตี้ 21 ตี้ผ่านมานี้ มีคณะนักเรียน โดยก๋านนำของครูปกครองของนักเรียน ก็มาต๋ามบ้าน ตี้บ้านป้อหลวงนี่น่าจะมาประมาณสัก 10 คนเนี่ย เป๋นนักเรียน ป.5 ป.6 เนี่ย จากโรงเรียนบ้านร่องอ้อ ก็มาสอบถาม เกี่ยวกับความเป๋นมาเป๋นไปของสิ่งแวดล้อม อันเนี้ยก็เป๋นสิ่งตี้ดี ปี้น้องต้านผู้ฟัง เหมือนกับหลายๆ ตี้ หลายๆ แห่ง อย่างบ้านก๋องทุนแม่ของแผ่นดินเนี่ย มันมีทุกอำเภอ โดยเฉพาะจังหวัดเจียงใหม่เฮาเนี่ย มีหลายร้อยนะ ปี้น้องต้านผู้ฟัง ต๋อนนี้ 600 กว่าหมู่บ้านแล้ว ตี้เป๋นหมู่บ้านก๋องทุนแม่ของแผ่นดินนั้น แต่ป้อหลวงบ่ได้ทำกิจกรรมอันใดตี้บ้านของตนเองละ เพราะเฮาเกษียณอายุ เฮาบ่ได้เป๋นผู้ใหญ่บ้าน เฮาบ่ได้เป๋นผู้นำ ก็บ่ได้มีต๋ำแหน่งหยัง มีก็เป๋นประธานเครือข่ายก๋องทุนแม่ของแผ่นดิน แล้วก็เป๋นประธานก๋องทุนแม่ของแผ่นดิน ในนามของหมู่บ้านอยู่ ก็ได้ทำงานไปตึงจังหวัดอะ ปี้น้องต้านผู้ฟัง เป๋นตั๋วแทนของจังหวัดเจียงใหม่ แล้วก็เปิ้นหันว่า เออ มันยังมีคุณประโยชน์แถมหลายอย่างอยู่โล ภูมิปัญญาในตั๋วมันมีนักอยู่ ก็เลยเลือกหื้อเป๋นประธานภาคเหนือต๋อนบนนะ ตางคณะผู้บริหารตางบนเปิ้นหันว่า โอ้ มันใจ๊ได้เฮ้ย ก็เลยแต่งตั้งหื้อเป๋นรองประธานศูนย์ประสานงานเครือข่ายก๋องทุนแม่ของแผ่นดินแห่งชาติ ทีแรกว่าจะลาแล้วนะ แต่เปิ้นก็บ่หื้อออกเตื้อว่ามันใจ๊ได้อยู่เอี่ย ถ้าได้อยู่จ๋นต๋ายหมู่น่ะ แต่ก็ทำประโยชน์หื้อกับสังคมด้วยใจ๋ฮัก ปี้น้องต้านผู้ฟัง โดยบ่มุ่งหวังสิ่งตอบแทนอะหยังสักอย่าง ถ้าอะหยังตี้เฮาทำไปเปิ้นม่วนใจ๋ ทำหื้อเปิ้นสบาย เปิ้นมีความสุข เฮาได้บุญ ป้อหลวงมีความเจื้อไว้อย่างเงี้ย ปี้น้องต้านผู้ฟัง อันนี้เป๋นเรื่องจริงตี้ตนเองปฏิบัติ มาก็ตี้หน้าบ้านของป้อหลวงเนี่ยมีสวนของฝรั่ง โดยมีคนผู้นึ่งเหมือนป้อ อายุเปิ้นจะ 90 แล้ว เยียะสวนเยียะก๋านอย่างสมัยก่อนก็บ่ไหวละ อายุนัก เยียะอย่างน้อยก็เหนื่อยก็อิด แต่เปิ้นก็พยายามออกก๋ำลังตึงวัน เฮาหันแล้วเฮาก็เอ็นดูเปิ้น บางเตื้อหญ้ามันยาว เฮาไปซื้อน้ำมันมา เครื่องเปิ้นมีก็เอาไปใส่เครื่องเปิ้น ก็ขอตัดหญ้าหื้อเปิ้น เฮีย เออ ฮั้วมันบ่งาม เฮามีกรรไกร มีเครื่องมือตี้ปอไปตัดฮั้วเปิ้นได้ ก็ไปขอตัดหื้อเปิ้น ถ้าเปิ้นชอบใจ๋ เฮาถือว่าเฮาได้บุญน่ะ ปี้น้องต้านผู้ฟัง บริเวณบ้านเปิ้นมันอุก ก็ไปเผี้ยวหื้อเปิ้น ถ้าเปิ้นม่วนใจ๋ หันเปิ้นอยู่ว่ามีความสุข เฮาได้บุญ ครูบาอาจ๋ารย์ป้อหลวงจะสอนไว้ว่า สมมุติเฮาไปจ้วยหยังใผ เฮาบ่ต้องหวังอันนั้นอันนี้ ถ้าเฮาได้อะหยังมา มันเป๋นสิ่งตอบแทนน่ะ มันบานล้าน ปี้น้องต้านผู้ฟัง โดยเฉพาะงานศพเนี่ย โอ้ ลวกจ๋ากำสุด ถ้าเฮาไปจ้วยเปิ้นน่ะ ปี้น้องต้านผู้ฟัง เฮาหวังจะได้อันนั้นอันนี้อะ มันมีกุศล บ่มีผลหยังตี้เฮาจะได้ฮับ แต่ถ้าเฮาไปด้วยใจ๋ ปี้น้องต้านผู้ฟัง เอาใจ๋เฮาไป ทำด้วยใจ๋ของเฮา โดยบ่หวังอะหยังตี้จะมาตอบแทนเฮา เฮาได้บุญนะ เฮาได้บุญ ก็ลองกึ๊ดอย่างอี้ผ่อ เอ๊ะ มันมีแต๊เน่อ บุญเนี่ย ปี้น้องต้านผู้ฟัง แต่มันมาจ๊า มันมาเถิงเฮาจ๊า สมัยก่อนนี่ป้อหลวงนี่เกยเถียงครูบาอาจ๋ารย์นะ ว่ามันเป๋นไปบ่ได้ ใผมาเฮา ใผมาจ้วยเหลือเฮา บุญมันมีตี้ไหน เฮาผ่อบ่หัน เกยเถียงครูบาอาจ๋ารย์ แต่มาตึงวันตึงวันเนี่ย ปี้น้องต้านผู้ฟัง อยู่ได้ด้วยบุญ คนตี้เคารพนับถือ ฮู้จักมักคุ้นนัก อันนี้บ่ได้อู้อวดตั๋วเก่าเนาะ ใผบ่ถ้าไปหักล้าง ใผบ่ถ้าไปหยังสักอย่างอะ ถ้าใผฮู้จักเฮา เขาจะฮู้จักพฤติกรรมของเฮา เขาจะฮู้จักใจ๋ของเฮา ว่าเฮาเป๋นคนตี้มีจิตใจ๋เป๋นอย่างใดอะ ปี้น้องต้านผู้ฟัง เฮาจะมีความจริงใจ๋ต่อทุกคน แม้นว่าหลายๆ คนบ่มีความจริงใจ๋ต่อเฮานะ เฮาจะอยู่ไปต๋ามสภาวะของตนเอง บ่เบียดเบียนคนนั้น บ่เบียดเบียนคนนี้ บ่ไปจุไปร้ายใผ นอกจากว่าจะมีคนมาจุเฮา แล้วเฮาไปอู้ต่อ อย่างนี้เป๋นต้น ป้อหลวงจะยึดถือว่า ถ้าเฮาทำดีกับใผ แม้นว่าใผคนนั้นจะบ่ดีกับเฮา ก็บ่ต้องอย่าไปสนใจ๋ อย่าไปหวังว่ามันจะมาตอบแทนอันนั้นอันนี้ จะได้อันนั้นอันนี้ เฮากึ๊ดว่าเฮาได้บุญ บุญนี่มันกิ๋นบ่เสี้ยง ปี้น้องต้านผู้ฟัง มันตึงมาเรื่อยๆ มาหาเรื่อยๆ เพราะมันเป๋นนาบุญตี้เฮาสั่งสมไว้ตั้งแต่อดีตชาติ บางผู้บางต้านตี้เคารพนับถือกั๋นว่า โอ้ ป้อหลวงเปิ้นเกษียณแล้ว เปิ้นถ้าจะง่อมจะเหงาเนาะ เนี่ย วันๆ นี่บ่ได้อยู่นะ ปี้น้องต้านผู้ฟัง เวลามี 24 ชั่วโมงเหมือนกั๋น แต่บ่ว่าง บ่ค่อยว่าง ปี้น้องต้านผู้ฟัง บางทีข้าหลับบ่ได้หลับอะ ต้องทำนั่นทำนี่ อธิบายบ่ถูกว่าเยียะหยังพ่อง ก่อนจะเข้ารายก๋านตะกี้นี่ ก่ำลังนั่งจะแป๋งจอบ จะตัดฉัตร ทำในสิ่งตี้บ่มีใผเยียะ จะเตรียมครัวไปไหว้ศาลเจ้าตี้ตี้สันทราย ในวันตี้ 25 ก่อนตี้ต้านผู้อำนวยก๋านสถานีจะบอกว่าเข้ารายก๋านได้แล้วเน่อ ก็มีญาติธรรมต้านนึ่ง บอกว่าจะขอไปทำพิธียกเสาเอกเสาโทตี้บ้านสวนนนทรีย์ โอ้ กำเดียวอาจ๋ารย์ต้าน ผอ.สถานีบอกเข้ารายก๋านได้เลย ก็เลยว่าแป๊บนึ่ง วันๆ มันเป๋นอย่างเงี้ย ปี้น้องต้านผู้ฟัง เวลามีเหมือนกั๋น 24 ชั่วโมง แต่บ่ค่อยว่าง อยู่ในห้อง บ่ล่ำได้ไปไหน นอกจากว่าเมื่อเจ๊าจะไปตัดหญ้าพ่อง ตัดเผี้ยวฮั้ว เผี้ยวหั้นเผี้ยวนี่ เยียะหยังตี้มันสามารถทำหื้อเหื่อออกได้อะ เยียะอะหยังก็ได้ ปี้น้องต้านผู้ฟัง หื้อเหื่อออก หื้อเหงื่อออก แล้วมันกิ๋นข้าวลำนะ โรคเบาหวานความดันเนี่ยมันกั๋วข้อบก เบาหวานความดันเนี่ยมันก๊านข้อบกกับมีด เยียะไป ทำไป ก็ได้มันก๊านมันหนีหมดอะ ใผจะไปเป๋นเน่อ เป๋นแล้วมันได้เงินได้ทองเน่อ คือฮักษาสุขภาพของตนเอง ถ้าใผเป๋นเบาหวานก็ควบคุมตางอาหาร ฟังกำหมอ โรคพยาธิบ่าเดี่ยวกับสมัยแต่ก่อนเนี่ยมันเหมือนกั๋น สมัยก่อนนี่ ละอ่อนไห้เมื่อคืน ต่อยขี้ปุ๋มดังบุ้ม บุ้ม บุ้ม บุ้มนี่นะ แสดงว่ามากัดต๊อง เอาปู๊นเลย มาฝน ฝน เอาน้ำปู๊นเลยตี้เฮาฝนข้นๆ น่ะ อุ่มตี้สะดือมันนี่ เอาทาต๋ามต๊องมันนี่ กะเดี่ยวต๊องป่นโล่โล่หายละ แม้กระทั่งคนใหญ่เนี่ย ปี้น้องต้านผู้ฟัง เป๋น เฮา เฮา เป๋นกัดอยู่ในหมกม่อนขมุกขมุ่น กิ๋นน้ำปู๊นเลย ต้มขมิ้นต้มหายแซบ นะ บ่าเดี่ยวลองๆ ผ่อก่ะ โลกสมัยปัจจุบันกับแต่ก่อนเนี่ยมันต่างกั๋นนัก มันเหมือนกั๋น มันเป๋นโลกตันสมัยนะ โลกตันสมัย ตันเกินอะ แล้วก๋านศึกษาของคนเฮาในยุคปัจจุบันเนี่ย มันก็เหมือนกั๋นแต่ก่อน ปี้น้องต้านผู้ฟัง บางคนใจ๊ความฮู้ ใจ๊สติปัญญาของตนเอง ใจ๊โอกาสของตั๋วเก่าไปหลอกไปลวงไปจุเปิ้นเนี่ย โอ้ อันนั้นดี อันนี้ดี อะหยังตังหลายเหล่าเนี้ย ปี้น้องต้านผู้ฟัง บางทีของดีแต๊ๆ มันเสื่อม เป๋นจาใดมันเถิงเสื่อม เพราะเขาเอาไปทำบ่ดีไง เอาไปจุเปิ้นอะ เหมือนกับตำรับตำราอะหยังตังหลายเหล่าเนี้ย ครูบาอาจ๋ารย์เปิ้นบอกบ่ดีเอาไปหากิ๋นเน่อ เปิ้นบ่ดีขึ้นดีขายอะ ก็มันเอาไปก๊า เอาไปขาย ไปจุ ไปหลอก ไปลวงเปิ้น สิ่งตังหลายตี้มันขลัง มันดีอะ มันเลยก๋ายเสื่อมไป ไปตกไปเสี้ยง เพราะอะหยัง เพราะจิตใจ๋คนเฮาน่ะบ่ซื่อ นะ บ่ซื่อ ในสมัยก่อนพุทธกาลเนี่ย ขนาดนายพรานฮ้องเอาน้ำขึ้นป๋ายดอย ป้อปี้น้องต้านผู้ฟัง ลองกึ๊ดผ่อลอ มันทำได้อย่างใด จ๋นพระฤๅษีเข็ดอะ กูปฏิบัติมาเป๋นบ่ฮู้กี่ปี๋ ยังเยียะหยังมันบ่ได้ มันไปหาน้ำห้วยตี๋นดอย ฮ้องน้ำห้วยไหลขึ้นไปบนดอยได้ อันเนี้ยสมัยก่อนอะ ปี้น้องต้านผู้ฟัง อันในสมัยก่อนพุทธกาล ก่อนหน้านั้นก็ต้นไม้เส้นหญ้ายังอู้ได้ ในสมัยยุคนั้น เนี่ย ปี้น้องต้านผู้ฟัง มันเป๋นอุทาหรณ์สอนใจ๋ บางสิ่งบางอย่างเฮาบ่เจื้อ ก็อย่าลบหลู่ นะ โดยเฉพาะภูมิปัญญาปื๊นบ้านเนี่ย อย่างโรงเรียนวัดหนองอ้อเนี่ย ตี้บ้านของป้อหลวงเนี่ย เปิ้นมีแนวคิด ตี้ส่งเสริมหื้อละอ่อนกับคณะครูปี้เลี้ยงเนี่ย ออกหาประสบก๋ารณ์จากภูมิปัญญาของคนปื๊นบ้าน เปื้อหื้อละอ่อนได้เปิดใจ๋นะ ได้เฮียนฮู้ภูมิปัญญาอย่างต่างๆ เกี่ยวกับขนบธรรมเนียม ฮีตฮอยประเพณี วัฒนธรรมเนี่ย จากประสบก๋ารณ์ของคนคนนั้นน่ะ ปี้น้องต้านผู้ฟัง เจื้อแน่ว่าทุกคนมีภูมิปัญญาอยู่ในตั๋วทุกคน แต่มันจะนักน้อยบ่เต้ากั๋น อยู่ตี้จิตใจ๋ของคนเฮา แต่สิ่งตี้ทุกคนจะหนีบ่ป๊นคือความจริง ความจริงเป๋นสิ่งบ่ต๋าย ปี้น้องต้านผู้ฟัง ความจริงเป๋นสิ่งบ่ต๋าย หื้อท่องจ๋ำไว้เต๊อะ ถ้าใผทำดีได้ดี ถ้าใผทำบ่ดีก็จะได้บ่ดี ควันไฟใผตึงห่อบ่กุ้ม ปี้น้องต้านผู้ฟัง ควันไฟใผห่อบ่กุ้ม มีใผพ่องตี้ติดต๋ามข่าวตางทีวี ติดกะต๋ามข่าวตางทีวี ตางโทรทัศน์เนี่ยนะ ตางเฟซตางไลน์เนี่ย ปี้น้องต้านผู้ฟัง มันบ่มีใผตี้ฮักษาความลับของตั๋วเก่าได้ ในตี้สุดมันตึงเผยแผ่ออกมา เปิ้นฮ้องว่าความจริงหนีจริงบ่ป๊นนะ ใผทำอย่างใดได้อย่างอั้นนะ ก๋านกระทำของตั๋วเก่า เหมือนกับเงาติดต๋ามตั๋วเองนั่นน่ะ คนอื่นบ่ฮู้ แต่จิตวิญญาณหรือว่าจิตสำนึกของตั๋วเองฮู้นะ ก๋านลอกกั๋น ก๋านจุกั๋นเนี่ย ปี้น้องต้านผู้ฟัง หรือก๋านอุปโลกน์ตั๋วเองขึ้นมาเนี่ย กึ๊ดว่าเปิ้นบ่ฮู้เนี่ย ในยุคปัจจุบันนี่ ปี้น้องต้านผู้ฟัง มันตันกั๋นหมด ฮู้เหมือนกั๋นหมดนะ เพียงแต่บางอย่างใผบ่อยากจะไปล่วงละเมิด มันบ่ใจ้เรื่องของเฮา และบ่ใจ้หน้าตี้ของเฮา เฮาจะบ่ไปยุ่ง แต่ในตี้สุดมันก็จะต๋ายด้วยธรรมชาติของมันเองนะ มนุษย์ลุ่มฟ้าโลกล้าใจ๋เหนียว ลึกข้อมือเดียวใผหลอนยังได้ สาครกงกาเหนือใต้ จ๋าเตรียมไปเจี้ยวลึก 10 วา 20 วา ยังฮู้อย่างตึก กำก่อนกี้โบราณ ครูบาอาจ๋ารย์เปิ้นกล่าวว่า น้ำเนี่ย อย่างน้ำมหาสมุทรเนี่ย มันกว้างสุดเจ้นหูเจ้นต๋า เปิ้นยังสามารถยั่งได้ ปี้น้องต้านผู้ฟัง ว่ามันลึกเต้าใด กี่ไมล์ กี่เมตรเนี่ย ก้อนบ่าหินบ่าผาดอย มันจะสูงขนาดไหน ก็ยังต่ำกว่าตี๋นของคนเฮา เพราะคนเฮาสามารถขึ้นได้ ถ้าเฮาใค่ฮู้ว่าน้ำแม่เนี่ยมันลึกตื้นก็ลงยั่งบ่ ถ้าเฮาใค่ฮู้ว่าดอยม่อนนี้ บ่าหินบ่าผานี่มันสูงขนาดไหนก็ลองขึ้นไปนะ ก็ได้มันตึงฮู้ กามตัณหาปาหื้อล่วงล้ำ บังเกิดไหม้ในสันดาน อันนี้มีความหมายว่าความอยากในกามคุณ หรือว่ากามคุณ มักจะนำไปสู่ความเดือดร้อน หรือเกิดความเดือดร้อนในใจ๋ กามเนี่ย ปี้น้องต้านผู้ฟัง ราคะตัณหาเนี่ย ทำหื้อเกิดความฮ้อนไหม้ เกิดความเดือดร้อน ทำหื้อจิตใจ๋ของตนเองเนี่ยขุ่นมัว จิตใจ๋บ่สงบ หื้อเว้น ถ้าใผเว้นได้นี่อยู่เย็นเป๋นสุขนะ อยู่เย็นเป๋นสุข กำบ่าเก่าแถมกำนึ่ง กิ๋นของเปิ้นไว้ของตั๋ว มีความหมายว่ากิ๋นของคนอื่น เก็บของตั๋วเก่าไว้ หรือเป๋นคนหันแก่ตั๋ว ชอบเอาเปรียบคนอื่น คนประเภทนี้ก็มีนักอยู่นะ ปี้น้องต้านผู้ฟัง ไปตี้ไหนก็จ้าง ถ้ามันได้เปรียบเปิ้นเหียน้อยนะ มันชอบใจ๋มันอะ ไปตี้ไหนก็จ้าง ถ้ามันได้เหียอย่างนะ มันม่วนใจ๋มันนะ กิ๋นได้ไว้ในไห กิ๋นบ่ได้ไว้ในใจ๋ อันนี้มีความหมายว่า ควรเก็บงำสิ่งตี้บ่เป๋นประโยชน์ไว้เหียเอง ถ้าขืนอู้ไปมันจั้งเดือดร้อน ก็คือเก็บกำตี้มันบ่ดีไว้เหียเอง ปี้น้องต้านผู้ฟัง เก็บไว้ในใจ๋หั้น จ๋ำไว้หั้น อย่างน้อยๆ เฮาก็ฮู้จักค่าของคนแล้ว อันเนี้ย ป้อหลวงจะจ๋ำเอากำกำเนี้ย นะ ความดี ความบ่ดี อยู่ตี้ตั๋วตนของคน อยู่ตี้ตั๋วตนของคนเอง ของตนคนตี้ทำน่ะ แม้นว่าวันนี้มันปรากฏ แต่ในอนาคตมันจะปรากฏ จะทำหื้อคนอื่นฮู้หันเองว่า โอ้ คนคนนี้เป๋นเอี้ยโล้ คนตี้ว่าหื้อเปิ้นเนี่ย ปี้น้องต้านผู้ฟัง ว่าหื้อเปิ้นโดยบ่ซอมง่อนตั๋วเก่า อย่าไปสนใจ๋ แล้วในตี้สุด สิ่งตี้มันทำอะ ตี้มันทำไว้อะ จะกลับเข้าหาตั๋วมันเองนะ เพราะว่าบาปบุญคุณโต้ษมันมี ตี้มันยังบ่ลงทัณฑ์นี่ เพราะว่าเก๋ณฑ์จะต๋าวาสนายังดีอยู่ แต่รับรองว่า หิ้มมาก้าบ่ขึ้น คนประเภทตี้เป๋นผู้ตี้มีความอกตัญญู บ่ฮู้จักคุณใผเนี่ย ปี้น้องต้านผู้ฟัง หิ้มมาก้าบ่ขึ้น ยิ่งถ้าใผบ่ซื่อสัตย์ต่อคนในครอบครัวของตนเอง แบบนี้ซ้ำ มีอันเป๋นไปเวย อันนี้เป๋นสิ่งตี้คนเฒ่าคนแก่เปิ้นอู้ไว้นะ ปี้น้องต้านผู้ฟัง แม้แต่ครูบาอาจ๋ารย์เปิ้นก็ยังเกยกล่าวว่า เมียบ่ซื่อต่อผัว มีแก้วแหวนเงินคำก๋องเต้าหัวก็หมด ผัวบ่ซื่อต่อเมีย มีแก้วแหวนเงินคำเต็มลำเฮือสำเภาก็เสี้ยงเนี่ย กำโบราณเปิ้นว่าไว้ กิ๋นได้ไว้ในไห กิ๋นบ่ได้ไว้ในใจ๋ เนี่ย อันใดตี้มันบ่เป๋นประโยชน์ หรือว่าตี้มันเสียไปแล้ว เอามาอู้ก็จะเดือดร้อนเหียบ่ได้ ก็ต้องอู้ดักไปเหีย ก็แล้วผลมันเกิดขึ้นเอง เหมือนตี้อู้มาแล้ว กิ๋นบ่จ้างก็เป๋นหนี้ ขี้บ่จ้างก็เป๋นกรรม กระทำตั๋วบ่ดีก็เปิ้นเล่า มีความหมายว่ากิ๋นบ่เป๋นก็เป๋นหนี้ ขี้บ่เป๋นก็เป๋นเรื่อง ทำบ่ดีเปิ้นก็จะเอาไปนินทา เอาไปเล่าขวัญ ว่า โอ้ คนนี้มันบ่ดีเน่อ อย่างนั้นอย่างนี้ เพราะฉะนั้นก๋านเป๋นคนของคนเฮาทุกคนจะต้องฮู้จักวางตั๋ว และจะต้องฮู้จักประมาณต๋น ถ้าเฮาวางตั๋วเป๋นนะ ปี้น้องต้านผู้ฟัง ฮู้จักประมาณต๋น ฮู้จักตี้ต่ำตี้สูง ฮู้จักอันใดควรบ่ควรเนี่ย ถ้าใผทำอย่างอี้ได้นะ มันจะม่วนอกม่วนใจ๋ กิ๋นได้นอนหลับ ปี้น้องต้านผู้ฟัง บ่ต้องวิตกหยังสักอย่าง แม้แต่เพศภัยหยังก็บ่สามารถมาบังเกิดได้ เพราะเฮาฮู้จักประมาณต๋น เฮาฮู้จักอันใดดี อันใดบ่ดี วันๆ เนี่ยทำไปต๋ามหน้าตี้ของตนเอง โอ้ อยู่เย็นเป๋นสุข อุปัทวะกังวลอะหยังตังหลายเนี่ย ของบ่ดีตังหลายเข้าหาเฮาตึงบ่ได้ เป๋นก๋ำแปงเก้าจั๊นก่อน โดยเฉพาะในพุทธศาสนาเฮาเป๋นจาวพุทธเนี่ย กำไหว้มีอยู่ต๋อนนึ่งตี้ว่า ข้าเจ้าหรือว่าคนตังหลายเหล่านี้จื้อว่าเป๋นลูกศิษย์ของพระพุทธเจ้า ต๋นมีบุญสมภารเป๋นอันมาก พระพุทธเจ้าจึ่งจักตั้งพระปัญญาปารมีไว้หื้อเก้าจั๊น ไหว้ตังหน้าก็ได้เก้าจั๊น ไว้หื้อตังหลังก็ได้เก้าจั๊น แสนวา แม้นลูกปืนจั๊งมาเหมือนฝนแสนห่า ก็บ่สามารถผ่านเข้ามาได้ เฮาเป๋นจาวพุทธ ได้ไหว้ ได้สา ได้ระลึกกึ๊ดเถิงคุณพระปิตา คุณพระมารดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คุณพุทธัง ธัมมัง สังฆัง คุณแห่งเถระและพระสังฆเจ้า สิ่งตังหลายเหล่าเนี้ย ปี้น้องต้านผู้ฟัง มันจะเป๋นก๋ำแปงแก้ว มาบังสิ่งตี้มันบ่ดีอะ ปี้น้องต้านผู้ฟัง สะต๊อนออก เหมือนกับกำคนเฒ่าคนแก่เปิ้นว่า บ่ดีแจ้งใผ มันจะเข้าตั๋วเก่า บ่ดีว่าคนอื่น มันจะเข้าหาตั๋วเอง โดยเฉพาะก๋านแจ้งหื้อเปิ้นต๋าย เมื่อใดมันจะต๋ายสักเตื้อ บ่วอกแน่ เปิ้นว่าบ่ดี มันจะทำหื้ออายุของตนเองนั้นน้อย บ่ดีแจ้งหื้อใผต๋าย นะ อันนี้ก็นำมาฝากเป๋นสิ่งละอันพันละน้อยเนาะ ปี้น้องต้านผู้ฟัง นะ วันนี้เฮาจะอยู่ตวยกั๋นเถิง 5 ทุ่ม ถ้าใผใค่หลับก็หลับ คันจะหลับก็ปิดวิทยุ อย่าไปเปิดละไว้ เต้าตี้จ๋ำได้เนี่ย ปี้น้องต้านผู้ฟัง ตั้งแต่ดำเนินก๋านมานี้ ได้แจกวิทยุไปน่าจะสัก 2,000 เครื่อง น่าจะมี มาปี๋สุดท้ายตี้ต้องยั้งมาเถิงวันนี้ เพราะว่ามีเจ้าภาพ ต่อมาเจ้าภาพเปิ้นบ่อยู่ ได้มาทำมาเมิน เมื่อน่าจะได้ปี๋พอดี เปิ้นแจ้งมาว่าคนตี้บริจาควิทยุหื้อนั้นเปิ้นเถิงแก่มรณกรรมแล้ว ก็เลยหยุด บ่ได้แจกหยังหื้อใผ ก็เลยมาเสียกำนั้นน่ะ ก็เลยบ่ได้แจกหื้อใผ ไปตี้ไหนก็ไปแจกวิทยุบ่ต่ำ 200 เครื่อง เครื่องละ 300 กว่าบาทอะ วิทยุธานินทร์เนี่ย ตึงระบบเสียบไฟก็ดี ตึงระบบใจ๊ถ่านก็มีหลาย บางคนขอเอาไปแล้วบ่ฟัง เอาไปฟังอย่างอื่นเนี่ย ตึ๊ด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  เอาไปฟังอย่างอื่น บางคนจะฟัง ฟังบ่ได้ ตางบ้านเดือดร้อน จะไปฟังอะหยังกับศีลกับธรรม บ่ล้ำบ่เหลือ เนี่ย อะหยังกับมันตี้จะปุ๊บขว้างแล้ววิทยุเนี่ย เลยบ่ได้ฟัง เนี่ย คนเฮามันนานาจิตตังอะ ปี้น้องต้านผู้ฟัง อันนี้ก็บ่จ้างว่าหื้อใผ คนเฮานานาจิตตัง จิตใจ๋มันเหมือนกั๋น บางคนเป๋นน้ำเต๋มแก้ว เปิ้นอู้หยังมันก็บ่ฟัง เปิ้นอู้หยังมันก็บ่เจื้อ บางคนก็เป๋นน้ำเกิ่งแก้ว ใผมาว่าหยังอู้หยังถูกบ่ฮู้ ผิดบ่ฮู้ เจื้อเปิ้นเหียหมด เนี่ย คนเฮาอะ ปี้น้องต้านผู้ฟัง มันมีความสามารถตี้บ่เต้ากั๋น อยู่ตี้พื้นฐานก๋านศึกษาและฐานะความเป๋นอยู่กับสิ่งแวดล้อม อันนี้สำคัญนะ นี่สำคัญตี้สุด อันนี้ก็เป๋นสิ่งตี้นำมาฝากเน่อ บ่ใจ้มาสอนเน่อ ปี้น้องต้านผู้ฟัง เอามาอู้หื้อฟัง เอามาอู้หื้อฟัง คนจะงาม งามตี้ใจ๋ บ่ใจ้ใบหน้า คนจะสวย สวยจรรยา บ่ใจ้ว่าต๋าหวาน คนจะแก่ แก่ความฮู้ บ่ใจ้ว่าอยู่มาเมิน คนจะรวย ต้องรวยศีลธรรม บ่ใจ้รวยสตางค์เต๋มกระเป๋า มีบ้านหลังบ่เล็กบ่เล่น คนจะดี ต้องดีตี้ก๋านประพฤติปฏิบัติ บ่ใจ้ดีก้าปาก บ่ใจ้ดีก้าอู้ คนจะเก่ง เก่งวิชา เก่งความฮู้ เก่งประสบก๋ารณ์ สามารถถ่ายทอดหื้อคนอื่นได้ บ่ใจ้เก่งแต่แต่งตั๋วโก้ แต่งตั๋วเท่ เตียวขึ้นล่องขึ้นล่อง ขี่รถขึ้นล่องขึ้นล่อง อันนี้เป๋นกำคนตะก่อนเปิ้นอู้ไว้ ก๋านปฏิบัติธรรมเนี่ย ปี้น้องต้านผู้ฟัง บางคนบ่เข้าใจ๋ โอ้ ไปเสียเวลาเนี่ยหยัง เอาตั๋วไปทรงเนี่ย แต่ตี้จริงมันคือก๋านปฏิบัติตนเอง ทุกวันน่ะ ตี้เฮาใจ๊ชีวิตอยู่ประจ๋ำวันเนี่ย มีสติตั้งมั่นอยู่ในก๋านทำงาน มีสติตั้งมั่นทำไปต๋ามหน้าตี้ในก๋านงานนั้นๆ ในชีวิตประจ๋ำวัน และก๋านใจ๊ชีวิตของแต่ละคนทุกวันทุกวันหื้อบริสุทธิ์นะ กำว่าสุจริตและเที่ยงธรรมเนี่ย หื้อยึดไว้ บ่ใจ้มีก้ากำอู้ บ่ใจ้มีก้าป้ายเขียนบอกตั๋วไปเล่นน่ะ เขียนป้ายบอกตั๋วไปเล่น แต่บ่ได้ปฏิบัติ ปี้น้องต้านผู้ฟัง มันเข้าทำนองว่ามีต๋ำราดีๆ เอาไว้ในตู้นะ มีต๋ำราจั้นดีเอาไว้หิ้งปู๋จาปู้น บ่เอามาศึกษา บางคนมีสตางค์นักแต๊ แต่บ่ได้กิ๋นบ่ได้ใจ๊ เพราะหยัง เอาไปหื้อคนนั้นยืมหน่อย หื้อคนนี้กู้เนี่ย มีสตางค์ไว้หื้อเปิ้นยืม บางผู้บางต้านมีสติปัญญาแต๊ๆ แล้วบ่จ้างใจ๊ ครูบาอาจ๋ารย์เปิ้นบอกว่า ถ้าเฮามีสติ ปี้น้องต้านผู้ฟัง เฮามีสมาธิ ปัญญาก็จะเกิด ในขณะตี้เฮาก่ำลังกึ๊ด ก่ำลังอู้ ก่ำลังทำงาน หื้อมีสติอยู่กับก๋านกำงานนั้นๆ ประก๋านสำคัญ คนเฮาตี้อยู่ร่วมกั๋นในสังคมชุมชนในยุคโลกาภิวัตน์ประจ๋ำ ตึงวันตึงวันเนี่ย เฮาตังหลายก็ต้องมีความจ๋ำเป๋นตี้ต้องเปิดใจ๋ของตนเองหื้อกว้างๆ ยอมฮับกับสิ่งตี้จะเกิดขึ้นกับชีวิตประจ๋ำวันนะ นะ เฮาจะต้องมีความสำนึก คนเฮาเนี่ย สภาพแวดล้อมมันบ่ใจ้เหมือนกั๋นนะ ปี้น้องต้านผู้ฟัง บางทีบางต้านบ่เดือดร้อน แต่คนอื่นเปิ้นเดือดร้อนเนี่ย เหมือนกับงานเจิญไปกิ๋นข้าวเนี่ย โอ้ เฮาเจิญมากิ๋นข้าวของกิ๋นลำๆ ร่อนๆ เฮาหามาหื้อมาเยียะหื้อกิ๋นเนี่ย บางคนเปิ้นบ่ชอบกิ๋นก็มีลูก ปี้น้องต้านผู้ฟัง เฮาจะไปกึ๊ดว่า เออ ใจ๋คนนั้นใจ๋คนนี้จะต้องเหมือนเฮา บางคนตั๋วเฮานี่พร้อม พร้อมทุกอย่าง ไม่เดือดร้อนอะไร แต่คนอื่นเปิ้นเดือดร้อนก็มี เฮาจะต้องมองเถิงความจ๋ำเป๋นของในสังคมในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง ในยุคปัจจุบันเนี่ย ต่างคนต่างต้องทำมาหากิ๋นต๋ามหน้าตี้ ต๋ามความฮู้ความสามารถของตนเอง โดยบ่เบียดเบียนคนนั้น บ่เบียดเบียนคนนี้ ทุกคนจะต้องดิ้นรนเพื่อเอาตั๋วรอด รวมไปเถิงครอบครัวของตนเอง ภาวะเศรษฐกิจอย่างเงี้ย ปี้น้องต้านผู้ฟัง ก้าไฟก็แปง ก้าน้ำก็แปง น้ำมันก็ขึ้นราคาตึงวันเนี่ย รายได้เต้าเก่าอะ ราะฉะนั้นเฮาจะต้องมองหันความจ๋ำเป๋น จะเยียะหยังอย่างใดอย่างนึ่งเนี่ย ปี้น้องต้านฟังต้องกึ๊ดเถิงความจ๋ำเป๋นของคนนะ บางทีสตางค์บาท 2 บาทเนี่ยมันมีค่าสำหรับคนตี้เปิ้นบ่มี สตางค์ 5 บาท 10 บาทมันมีค่าสำหรับคนตี้เปิ้นบ่มี ไอ้คนตี้มันมีปะเลอะขี้เต๋อเนี่ย มันตึงบ่เดือดร้อน เพราะมันมีปะเลอะขี้เต๋อ อันหยังมันก็บ่เดือดร้อน เพราะมันมีอยู่มีกิ๋น แล้วคนเฮาหลายๆ คนเนี่ย ปี้น้องต้านผู้ฟัง ในภาวะสังคมตึงวันตึงวัน ภาวะเศรษฐกิจตึงวันตึงวันเนี่ย ความเป๋นอยู่มันใจ้ทัดเทียมกั๋น อันนี้น่าจะเป๋นอุทาหรณ์สอนใจ๋ เป๋นข้อกึ๊ดหื้อสำหรับต้านตี้กึ๊ดก้าจะเอาของเปิ้น หลายๆ คนปี้น้องต้านผู้ฟังกึ๊ดก้าจะขอเปิ้นอะ ขอจ้วยอันนั้น ขอรณรงค์อันนี้ ขออันนั้นอันนี้ เวลาเปิ้นเยียะบ่ได้หาเปิ้น บ่สนใจ๋พ่อง บ่เสียสละพ่องเนี่ย แล้วฮู้หรือเปล่าว่าเปิ้นก็จะต๋ายเหมือนกั๋นนั่นละ เนี่ย ปี้น้องต้านผู้ฟัง บางผู้บางต้านนี่มาขอหื้อประชาสัมพันธ์เรื่องอันนั้นอันนี้เนี่ย ป้อหลวงก็ต้องมาพิจารณาว่า เอ๊ะ อันนี้มันสมควรบ่ บางอย่างหันว่ามันบ่สมควร งดตึงบ่อู้ เหมือนกับก๋านทำบุญ ก๋านตาน ก๋านบริจาคเนี่ย ปี้น้องต้านผู้ฟัง เฮาต้องดูว่ามันมีความจ๋ำเป๋นขนาดไหน ถ้าหันว่ามันมีความจ๋ำเป๋นจะบ่อู้ เพราะเฮากึ๊ดเถิงว่าเวลาเฮามีเปิ้นก็มีอย่างเฮาเนี่ย แก้วแหวนเงินคำมันมีปะเลอะ แต่มันก็อยู่ไปเรื่อยนะ บางเตื้อ บางที บางแห่ง เฮามีสตางค์ อย่างวันนี้เฮามีสตางค์สักบาทก็มี คนอื่นก็เป๋นอย่างเฮาเนี่ย เพราะฉะนั้นมหาบดีจ๋ำไปจักจวนใผเยียะอะหยัง นอกจากว่าเจิญจวนจ้วยกั๋นทะนุบำรุงสถานี เพราะว่าสถานีจะต้องมีก๋านทะนุบำรุง ถ้าเฮาบ่ทะนุบำรุงก็แล้ว เฮาก็บ่ได้อยู่ได้ฟังกั๋นละ เพราะมันจะลุ มันลุโลด ปี้น้องต้านผู้ฟัง นี่เป๋นเรื่องตี้นำมาฝาก แล้วก็เป๋นรายก๋านตี้บ่ได้หาประโยชน์จากรายก๋านนี้ แล้วก็เป๋นรายก๋านตี้อู้หยังออกไปบ่ต้องก๋านหื้อคนต้องเจื้อ ก๋านจะเจื้อใผบ่เจื้อใผเป๋นเรื่องของคน ถ้าเฮาอยากจะฮู้จักใผ หื้อเข้าหาคนนั้น ถ้าเฮาเข้าหาได้คลุกคลีกับเปิ้นแล้ว เฮาเถิงจะฮู้จักอุปนิสัยของคนคนนั้น ก๋านดำรงชีวิตอยู่ตึงวันตึงวันนี้ ปี้น้องต้านผู้ฟัง สิ่งตี้คนเฮาทุกคนปรารถนาก็คือขอหื้อป๊นตุ๊กข์ บ่ว่าจะเป๋นตุ๊กข์ตางใจ๋ บ่ว่าจะเป๋นตุ๊กข์ตางก๋าย ความตุ๊กข์ยากเดือดร้อน มันทำหื้อหงุดหงิด ฟุ้งซ่าน ความตุ๊กข์มันทำหื้อคนเฮากึ๊ดนัก แล้วก็นอนบ่หลับ และก็มีอย่างเดียวนะ ปี้น้องต้านผู้ฟังตี้เอามาอู้กั๋นฟังว่า โอ้ จะไปกึ๊ดว่ากูจะต้องร่ำต้องรวย บ่าใดกูจะรวย เนี่ย อย่าไปกึ๊ด มีคนคนนึ่งส่งไลน์มาหา ไลน์ของป้อหลวง อู้เถิงไลน์กับโทรศัพท์ ปี้น้องต้านผู้ฟัง เพราะว่าแจ้งหนังสือไปนี่หลายปันเล่ม เบอร์โทรศัพท์มีในหั้น เบอร์โทรศัพท์ของป้อหลวงนี่มันเป๋นเบอร์ไลน์ ต้านก็แอดไลน์ ถ้ามีหยังก็ส่งไลน์มา แล้วก็บางวันป้อหลวงก็บ่ได้ผ่อเนาะ เดี๋ยวถ้ามีเวลาว่างๆ อาจจะเป๋นมะแลงกา เมื่อคืนก็มานั่งผ่อ ก่อนตี้เฮาจะพักผ่อน ว่ามันมีอะหยังสำคัญสำคัญ ตี้ปี้น้องต้านผู้ฟังหรือใผก็ดีส่งข้อความหา แล้วก็จะได้ตอบไป แล้วก็ขอร้องบ่ต้องโทรละ เพราะตั้งแต่โดนคอลเซ็นเตอร์มาเนี่ย ปี้น้องต้านผู้ฟังบ่กล้าฮับโทรศัพท์ใผสักคนนะ วันนี้ก็บ่ได้พกโทรศัพท์มา พกเมื่อแลงนี่ บ่กองพกปั๊บ เอามาใส่กระเป๋าเสื้อ ก็มีคนโทรเข้ามา เป๋นคนตี้เคารพนับถือกั๋นมาก่อน แต่เบอร์ตี้บ่ฮู้จักจะบ่ฮับเด็ดขาด เพราะว่าไอ้คอลเซ็นเตอร์เนี่ยมันนักเหลือขนาด ไอ้พวกตี้บ่ฮู้จักทำมาหากิ๋น หมู่ตี้บ่มีสติปัญญา กึ๊ดก้าจะหลอกลวง คนไทยเหมือนกั๋นเนี่ย กึ๊ดก้าจะกิ๋นของเปิ้น จะเยียะอย่างใดจุเปิ้น หลอกลวงเปิ้น หื้อมันได้กิ๋น ไอ้พวกเนี้ย ปี้น้องต้านผู้ฟัง มันจะต้องได้ฮับกรรมตี้มันทำหื้อเปิ้น บาปบุญคุณโต้ษมันมี มันจะต้องได้ฮับกรรม และมันทำหื้อคนตี้เปิ้นดีๆ ตี้เปิ้นตั้งหน้าตั้งต๋าเยียะก๋านทำงาน ขยันในก๋านทำมาหากิ๋น ต้องประสบความเดือดร้อนกับไอ้คนพวกเนี้ย ไอ้ซาวมงกุฎเนี่ย มันตึงบ่ดีแต๊บ่ดีว่า ปี้น้องต้านผู้ฟัง ผู้ที่มีสติปัญญาบ่ควรกึ๊ดเถิงสิ่งตี้ผ่านมาล่วงแล้วนะ เพราะว่าสิ่งนั้นมันจบไปละ อย่าไปกึ๊ดเถิงมัน มันก็จะทำหื้อเฮาปะกับความตุ๊กข์ หรือใจ๊สติปัญญากึ๊ดหาสิ่งตี้ จักมาไปหน้า ปี้น้องต้านผู้ฟัง หื้อกึ๊ด ใจ๊ปัญญาของตั๋วเก่านี่กึ๊ดว่าไปหน้าเฮาจะอยู่อย่างใด ปัจจุบันนี่เฮาจะเยียะอย่างใด หื้อตั๋วเฮาอยู่ได้ ตั๋วเปิ้นอยู่ได้ ประคับประคองจิตใจ๋ของตั๋วเองหื้อดีตี้สุด หื้อตั้งต๋นอยู่ในสายก๋าง บ่สุข บ่ตุ๊กข์ บ่วุ่นวาย บ่กังวลนะ ถ้าใผทำได้ ปี้น้องต้านผู้ฟัง โบราณอาจ๋ารย์เปิ้นกล่าวว่า โอ้ จะปบปะแต่ความสุข อันนี้ก็เป๋นเรื่องตี้นำมาฝากในโอกาสตี้ได้มาปบปะปี้น้องต้านผู้ฟังในค่ำคืนนี้ ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัพพะ ร้อยอ่านปันเรื่อง จากตางสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ก็เป๋นสถานีของปี้น้องคนฟังกู้ต้านเป๋นเจ้าของ ตี้เฮาจะต้องจ้วยกั๋นทะนุบำรุงปี้น้องต้านผู้ฟัง ดำเนินรายก๋านโดยเก้ากับผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดิน จังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ก็มาปบปะปี้น้องต้านผู้ฟัง วันนี้ได้ฮับก๋านอนุมัติ จากต้านผู้อำนวยก๋านสถานี หื้อมาปบปะปี้น้องต้านผู้ฟัง ปู๊นน่ะ ไปจ๋นเถิง5 ทุ่มเน่อ ปี้น้องต้านผู้ฟัง ไปจ๋นเถิง5 ทุ่ม ก็ฟังกั๋นไปเมินหน้อย ก็เดี๋ยวก่ำลังจะค้นหาซอเนี่ย มาเปิดหื้อปี้น้องต้านผู้ฟังได้ฟังกั๋น จะเอาซอ ครูบา หลวงพ่อพระอภัยสารทะ องค์สังฆราชเนาะ สังฆราชสงฆ์ของล้านนาเฮา องค์แรก ปี้น้องต้านผู้ฟัง ก็จะเอาซอประวัติของหลวงป้อครูบาโสภามาหื้อฟัง สักเกิ่งชั่วโมง กำเดียวก็มาปะกั๋นรอบนึ่ง ซอเถระประวัติ พระเดชพระคุณ พระอภัยสารทะ ปฐมสังฆราชาแห่งล้านนา ครูบาโสภา โสภโณ วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ ซอโดย แม่บัวซอน เมืองป๊าว สี่หมื่น เมืองยอง จ้างปี่ ปี่ก้อย วิทวัฒน์ทิโน น้องหลอน ปี่ก๋าง วิสิทธิ์ ชัยวงศ์ น้องดิว ปี่เล็ก กวิน ดวงแก้ว สล่า มือซึง พิษณุการ สายแก้ว น้องจ๊อบ เจิญฮับฟังได้แล้วครับ ปี๋ เป๋นดวงดาวตี้แผ้วพราวสี งดงามบ่มีวันล่นจากฟ้า ร่างก๋ายผุพัง ผลงานยังอยู่ กำสอนเป๋นครู กำอู้เป๋นอาจ๋ารย์ ไปนะ จีวิตคนเฮามนุษย์ บ่ได้สิ้นสุดก็เพียงแค่ความต๋าย เพราะว่าความดีมันบ่สูญสลายไปกับร่างก๋ายญิงจายเฮานั้น ยิ่งเมินก็ยิ่งทวีคุณงามความดียืนยงคงมั่น เหมือนต้านครูบาผู้อดทนอดกลั้นต่อสู้ฝ่าฟัน หันมาได้ต่อสู้เพื่อเหล่าสังฆะ เสียสละเพื่อพระศาสนา ปัดเป่าปกป้องเมื่อมีภัยมา ประมุขสังฆาล้านนาก่อนอี้ ขอน้อมสดุดีสิทธมุนีผู้มีบทบาท นี้แลเนาะ สาธุเนาะ นายมนต์ได้จารึกเป๋นประวัติศาสตร์ ผู้คนไหว้กราบอย่างภาคภูมิใจ๋ ก๋านต่อสู้เพื่อคนหลวงหลาย สมควรตี้ได้ยกย่องอวดอ้าง เหมือนเป๋นผู้แป๋งตางหื้อคนรุ่นหลังก้าวย่างเตียวต่อ นี้แลเนาะ ไว้ตี้เลิศล้ำ วันนี้จะมาปายแม่บัวซอนไปอู้ประวัติของหลวงพ่อครูบาต๋นเก่าต๋นแก่ของเมืองเจียงใหม่ ประวัติศาสตร์ล้านนาจารึก อ่านแล้วฮู้สึกและภูมิใจ๋อย่างยิ่ง ต้นไม้จะฮ่มเพราะมีก้านมีกิ่ง ชาติเจื้อกะทิบ่ยอมวิ่งหนีเสือ เจ้าเอ๋ย ก๋านทำดีแล้วก็คนส่วนมากละมันยากแสนยากเหลืออะหยังทุกสิ่ง เปิ้นว่าต้นไม้ละมันมีหลายกิ่ง มนุษย์ใจ๋ญิงมีหลายชาติพันธุ์ ต่างป้อต่างแม่ทุกสารทิศ ฉะนั้นความกึ๊ดมันจึงต่างกั๋นนะ ปุถุชนธรรมดาสามัญ บ่ใจ้พระอรหันต์ มันจึงเป๋นแบบนี้ ต้านครูบาต่อสู้ดิ้นรน มุ่งมั่นอดทนเพื่อศาสนา อย่างมาอีนานาจิตตังและนานาทัศนะ ของก๋ายกับพระใจ๋บ่ละตัณหา มีโลภโกรธหลงอยู่ตลอดเวลา ย่อมจะนำพาเราไปสู่ความขัดแย้ง บ่ว่าภายนอก บ่ว่าภายใน หาเรื่องใส่ไฟคอยจะกลั่นแกล้ง เปิ้นว่าหมาละมันหันตองแฮง ปล่อยมันเห่าสุดวันสุดคืน เหมือนพระพุทธเป๋นต้อม และครูบาละก็พร้อมเอามาตบปิดเพ่นปืน ตุ๊เจ้าสังฆาละถ้าบ่มีจุดยืน ละศรัทธาแตกตื่นแยกกั๋นกราบไหว้ ตัดบัวยังเหลือเยื่อใย คิดต่างไปแต่ใจ๋ได้แต่ นี้แหละเนาะ อย่างนี้แหละเนาะ เจ้า นายมนต์ครู จ๋ใผ จะเลื่อมใสฝ่ายใดก็ได้ ขอหื้อได้เป๋นคนไทย มีรัตนตรัยนั้นเป๋นตี้เปิ้ง นี่แหละหนอ ไว้แลนา ความแตกแยกเป๋นเรื่องธรรมดา ต้องมีปัญญาคอยมากำกับ แยกผิดแยกถูก นั่งนับนอนนับ ทิฏฐิบ่ดับ ก็ต่างคนต่างแทง แจ่มแจ้ง ความขัดแย้งเกิดได้ทุกเวลา ต้องมีปัญญาเป๋นตั๋วกำกับ ต่างฝ่ายต่างถอย นั่งนึกนอนนับ ต้องยอมฮับพร้อมหื้ออภัย ครูบาได้ทำไว้เป๋นแบบอย่าง ครูบาได้สร้างเพื่อพระสงฆ์ตังหลาย ได้จี้แจงหื้อคนเข้าใจ๋ ได้อธิบายหื้อคนได้ฮู้ อ๋อ ครูบาหลวงปู่ได้จี้แจงเนาะ แล้วจะจวนประนมมือสร้าง ครูบาโสภาผู้ดูแลศาสนา มาเมิน 10 นิ้วจะขอยกมือยอ ก่อนตี้จะซอขอนมัสการ ขออนุญาตจากดวงวิญญาณ ก่อนจะเอาผลงานและประวัติมาอู้ มาเผยแผ่แก่สาธารณชน ซึ่งมีอยู่หลายคนตี้ยังบ่ฮู้ หลายคนอยู่ตี้บ่ฮู้เนาะ คนตี้ฮู้แล้วก็ฟังเพิ่ม ยังมีหลายคนนะตี้ยังบ่ฮู้ ยังมีหลายผู้ก็ตี้ยังสงสัย 40,000 บัวซ้อน มาซอถวาย มาซอขยาย หื้อพระสงฆ์องค์เจ้า ตลอดจ๋นเถิงศรัทธาญาติโยม บ่ใจ้กำลมตี้จะอมมาเล่า เป๋นเรื่องจริงตั้งแต่ป๋ายฮอดเก๊า มาหื้อหมู่เฮาได้ฟัง ฟังเน่อ เป๋นจะใดบ่ฮู้เนาะ อย่างน้อยก็ได้ปลุกจิตสำนึก หื้อได้ระลึกนึกเถิงความหลัง บ่หื้อใผเลือกพรรคฮักยังคนเรื่องเก่าหลัง หื้อคนตอบโต้ เพื่อเอาไว้เป๋นกรณีศึกษา เถิงจะผ่านมาตั้งแต่ปี๋มาโว้ ขนาดเนาะ เรื่องใหม่เรื่องเก่าละเจ็ดพระเจ้า หาผู้ตี้จะเลือกเอามาอู้ละสาระแก่นสาร เปียกหาบใดละบ่มีไม้กาน มาบ่มีอันบ่ต้องเอามาอวด เปิ้นว่าเขาละมันสุขในไหละบ่ได้สุขในละต๋ากาสาหวด มอกตุ๊เจ้าใค่สิกละมอกขยมใค่บวช จึงบ่เอามาอวด อันนั้นบ่มีสาระนะแม่เนาะ เจ้า แต่นี่มันเป๋นเรื่องดีมีสาระ เรื่องของตุ๊พระละเปิ้นบ่ละเล่าก่อ ประวัติของเปิ้นละก็มีตี้ตี้เนาะ เอาแลเอามาซอละหื้อปี้น้องจาวบ้าน ปฐมสังฆนายกะโสภา ประวัติมีมาแต่เดิมอ่อนก่อนนั้น ประวัติมีมาแต่เดิมอ่อนก่อนนั้น ต๋ามตี้ได้อ่านจากในหนังสือ ว่ามีผัวเมียคนดีน่านับถือ ใผก็เล่าลืออวดอ้างกั๋นหมด ผัวจื้อว่าป้อหนานอินตะ เกยบวชเป๋นพระใจ๋สะอาดง อยู่ซ้อนใจ๋ บ่ห่อนกดบันอยู่ตางวันตกของเวียง อ๋อ เมียเปิ้นก็จื้อบัวซอน บัวซอน เจ้าน้องก็จื้อบัวซอนนี้นะเจ้า สมัยนั้นยังเป๋นดงป่าไม้ ไม้สักต้นใหญ่ก็ต้นยางต้นเหียง อยู่แดงแผงแงะและต้นตะเคียง เก็บเป้าสูงเปียงเอียงอิงต้นห้า ขะมอบขะเจ้าเหงางิ้วกิ่วกลม ป๋ายปัดเจยลมสูงกึ่งกลางฟ้า จีนแลนา ป้อนั้นมีเมียหนุ่มละประมาณอุ้มต๊องละวันนึ่งฟ้าฮ้องละมืดฟ้าบดฝน ผู้สัตว์งัวควายป่อยต๋ามป่าดง ปิ๊กห้อยไหวลงละเข้าแหล่งเข้าบ้าน เป๋นตี้น่าแปลกประหลาดหัวใจ๋ ต่างกั๋นสงสัยว่าเป๋นอะหยังอย่างอั้น 10 ปี๋ 20 ปี๋ละตี้ผ่านมานั้น เหตุก๋ารณ์อย่างอั้นบ่เกยมี เกิดเหตุก๋ารณ์อัศจรรย์ เจ้า แม่ก็เจ็บต๊องและจะเกิดลูกลัก ตี้ได้ฟูมฟักและนานนับเกือบปี๋ ตัดวันอังคารละเดือน 8 ปอดีละขึ้นเดือนค่ำปี๋ 4 มาลงเม้นมัน พ.ศ. 2374 นั้นนา แม่ซ้อนเกิดลูกมาพร้อมเหตุก๋ารณ์นั้น ไปแจ้งก่อนหันแสงสุริยะ ก็ป้อนานอินตะ แม่ซ้อนดีใจ๋ ได้ลูกฮักตี้เป๋นป้อจาย ตั้งจื้อว่าควายเป๋นมังคละ ร่างก๋ายแข็งแรงครบ 32 ผิวพรรณผุดผ่องบ่มีไฝก้ากะ เจริญวัยบ่มีภัยโรคะ จ้วยงานสัปปะยังอัน โอ้ย ละอ่อนฮู้กำเนาะ แตนตี๋นแตนมือบ่ว่าถือว่าติ้ว เถิงตั๋วน้อยนิ้วก่ำซิ่วแผวขวาน หาบน้ำโบ๊ะหลัว กวาดเฮือนเตินจาน ฮ้องใจ๊เยียะก๋านเมื่อคืนตานเมื่อวันได้ บ่ได้บังคับ บ่ได้วอนขอ บ่ต้องได้รอหื้อป้อแม่ฮ้องใจ๊ จีน และน้อง ว่าเด็กจายควายละอยู่กับป้อแม่ ควรเฝ้าดูแลละสุขสันต์หรรษา มีวันนึ่งละต้านเจ้าครูบา ได้เมตต๋าละมาบิณฑบาตละมาหันใส่ตั๋วละอันเด็กจายควาย แก่กล้าว่องไวและมีแววฉลาด ครูบามันวิชัยจะขออนุญาตกับป้อนานอินตะตันที เอาไปเป๋นละขยอมละฮ่ำเฮียนเขียนอ่าน ฝึกฝนสันดานก่อมเก่าขับสี่ คือได้เป๋นละคนเก่งคนดี ตี้วัดไฟหินใจ๋นิ่มเตี้ยงมั่น อยู่กับคนใบ้เหมือนผ้าไหมตัดตับ อยู่กับคนมีปัญญาจะมีวิชาหลายลำ คำตกน้ำบ่ห่อนเป๋นหินเนาะ อยู่กับคนพาลพาลพาไปหาผิด อยู่กับบัณฑิตบัณฑิตพาไปหาผล อยู่กับครูบาได้ศึกษาฝึกฝน มุ่งมั่นอดทนจ๋นอายุ 15 เขียนตั๋วเมืองอ่านแถวตั๋วไทย อ่านออกเขียนได้ฉะฉานเก่งกล้า ครูบาผ่อหันอนาคตวันหน้า เลยบรรพชาเป๋นสามเณร สู่ร่มเงาพระกสาวพัสตร์ ท่องมนต์ทำวัตรเคร่งครัดต๋ามเกณฑ์ พยัญชนะ สระวรรคเว้นแม่นตั๊ดชัดเจน เป๋นตี้อวดอ้างอักขระวิธี บาลีนักธรรมเก่งแคมชำนาญ บ่ผิดพลาดพลั้ง เก่งขนาดเนาะ จีม ว่าบรรพชาละเป๋นศิษย์ทองคำ เฮียนฮู้จ๋นหมดจบของหลากหลาย ภาษาบาลีวิธีมนต์ละกระจาย ธรรมวินัยกั๋นและพระไตรปิฎก สามารถรอบฮู้อักษรศาสตร์ ภาษา ทศศาสตร์ นานาก็บ่ขาดบ่ตก ต้านได้ศึกษาเป๋นมหามรดกตกทอดสืบคืนนะเมิน ปี๋มาเถิงบ่าเดี่ยวเนาะ ยังบ่สูญหายแต๊ เมื่ออายุ 22 ปี๋ครบก๋ำหนด ก็ได้อุปสมบทต๋ามความเมตต๋า ของอาจ๋ารย์ต้านเจ้าครูบา ยิ่งเพิ่มศรัทธานักหนา ปาปานะพระมหาเถระสวามีนั้นนา เป๋นพระอุปัชฌาย์ตี้วัดป่าแดงแห่งนั้น แลเนาะ ได้เจ้าอาวาสวัดป่าแพ่ง เมตต๋ามาเป๋นกรรมวาจาจารย์ วัดฝายหินเป๋นอนุสาวนาจารย์ ได้ฉายางามว่าโสภาภิกขุ ได้ศึกษาก็เฮียนต่อเพิ่มเติมจากของเก่าเดิมมาจากเณรฮอดตุ๊ เฮียนแตกฐานสำเร็จล่วงลุเป๋นตี้น่าสาธุมายินนาดี ได้ฮ่ำเฮียนต่อไปนั้นเล่า เป๋นตุ๊เจ้าได้ประมาณ 1 ปี๋ ครูบามารวิชัยก็ได้สิ้นชีวี ได้ฮับหน้าตี้แตนครูบาเจ้า เป๋นผู้สืบทอดเจตนารมณ์ พ่อพระน้อยขยมเป๋นผู้นำเป๋นเก๊า จีน และน้อง ตั้งแต่ปี๋ พ.ศ. 2398 เริ่มทำต๋ามแบบละครูบาอาจ๋ารย์ ครูบาโสภาละมีวิชาแตกฉาน ตังกรรมฐานและอักขระ จัดก๋านหื้อมีละตังก๋านศึกษา แก่สามเณรนาและเหล่าสังฆะ มนต์กระจายและวิทยาสามัญญาภิธานนั้น ครูบาเจ้าฮู้หลายแขนงวิชา ต๋อนนั้นฮ้องว่ากั๋นศรัทธาแปดวัด ใค่หื้อวัดละมีครบองค์สาม สร้างต้องรอบฮู้ละได้เป๋นผู้นำ มีพระธรรมละเป๋นแสงนำหน้า วัดบ่มั่นคงสูงบ่มีบทบาท พุทธศาสตร์ก็จะตกต่ำจา ถ้าบ่เก่งแต๊เนาะไอ้เนาะ นั่นแหละครับ ครูบาโสภาได้รับการยกย่อง เป๋นผู้จบทองกะหลากหลายสาขา พระไตรปิฎก อรรถฎีกา วิปัสสนากรรมฐานเคร่งครัด จบนิรุตทางอักษรศาสตร์ เอาสูตรนักปราชญ์และการปฏิบัติ ท่านเอาเงื้อมผาอยู่ตางหลังวัด บำเพ็ญวิปัสสนาตึงวัน เงื้อมผาหลังวัด เอาปริยัติปฏิบัติปฏิเวท เป๋นขอบเขตและเป๋นพื้นฐาน พุทธศาสตร์จะอยู่ยั่งยืนนาน วัดเป๋นสถานตี้น่ากราบไหว้ คนบ่ฮู้บ่มีผู้นำ คนบ่มีคุณธรรม บ้านเมืองจะฮ้อนไห้ เนาะ จีน และน้อง นอกจากด้านปริยัติและด้านปฏิบัติ สิงสาราสัตว์ ท่านยังฮู้ภาษา เสียงนก เสียงหนู เสียงไก่ เสียงกา ถ้าต้านนึกกั๊ด ถ้าก็เข้ามาหาอดอด ครูบาต้านเก่งเวทมนต์กั๊ด ถ้าเหาะเหินไปมา บ่ต้องได้ขี่รถ คาถาอาคมเป๋นร้อยบท ปันบทบ่ต้องจดจ๋ำได้ ถ้าได้เป๋นสมัยบ่าเดี่ยวเนาะ เก่งขนาดเนาะ เสียงนกเสียงกา ได้เฮียนฮู้มา เปิ้นมีตำราจากโบราณอาจ๋ารย์ ต้องอาศัยและในปัญญาญาณ ตะกำมฐาน ฉะนั้นแก่กาฮู้แต๊มีแต๊ในอดีต ตะก๋านในปัจจุบัน ข้าบ่ใค่ยืนยันตา เถิงวันนี้ถ้าจะเขียมนะแม่เนาะ เจ้า แหมเรื่องนั้นก็หันกั๋นจะจะกับปี้น้องอังวะ ตะกงหงสา เปิ้นเล่าลือกั๋นแต่เหินเมินมา ว่าหันครูบาไปเดินบิณฑบาต ศรัทธาตักเอากะโล่งบ่าเป้า ขัดจ๋นเป๋นเงางามจ๋นสะอาด เอาใส่น้ำเมี่ยงแล้วเอาใส่บาตร ถวายต้านเจ้าครูบา พ่องใค่ พิสูจน์ เอากะลงเกิ่งนั้นแล้วก็เดินตางมาเซาะถามหา มาปะกะลงบาปเป้านั้นนา ตี้ต้านครูบาฝายหินดำอั้น เจื้อว่าครูบาเหาะเหินเดินอากาศ ไปบิณฑบาตตี้อังวะปุ้นนั้น จีน และน้อง โอ้ ความดีตี้ทำไว้ ผลแห่งความดีได้มาตอบสนอง แต่ครูบาโสภาผู้สร้างความเหลือล้น แก่ศาสนาบวรและศรัทธาเจ้าบ้าน ทางก๋านได้น้อมถวาย ตำแหน่งสังฆนายกาดังอั้น ปกครองดูแลพระสงฆ์นั้นทั่วขงเขต เก่งบริหารจัดก๋านทุกด้าน ตังวัดตังบ้าน ภายนอกภายใน ความดีมีหลาย ใผก็ชอบสู้ และมีความฮู้เก่งก๋านปกครอง ตังก๋านได้มองหันความเก่งกาจ มีประธานนำหน้า พระเจ้าวิชยานนท์ถวายตำแหน่งเบื้องบนสมณศักดิ์เถระ เป๋นปฐมสังฆนายกะโสภา ถวายมุทิตายินดีจัดขึ้น หมู่คนคึกคืนอนุโมทนา ตี้ดอยสุเทพ วัดวาอารามข่วงแก้ว ฉลองเป๋นนั้นแล้ว 2438 ปอดี พ.ศ. ก็มีบอกไว้ตี้แจ้ง ฉลองตำแหน่งหลังได้สังฆราชา เลยอาราธนามาอยู่ใก้ๆ เหนือเวียงเจียงใหม่ นั้นคือวัดเจียงยืน พ.ศ. วันคืน 24 เจ้าตี้มัดอกมัดแอว ศรัทธาแตกแถวเป๋นสองหมู่สองข้าง พระสงฆ์แตกมั่งกระจัดกระจายเป๋นสอง มีกายวุ่นวายเสี้ยงธรรมนา พระป่าพระบ้านแยกกั๋นวันตา ลัทธิมหาปิงท่านกุมภา บ่มัดอกหื้อจาผ่อแล้วบ่งาม หลายคนหันต๋ามไปนิยมชอบสู่นิกายใหม่ ใฝ่ยู้อคติลำเอียง ปากั๋นถกเถียงสำเนียงตอบโต้ พ้องก็อวดโอ้ว่าลัทธิใหม่ดี พ้องก็บอกยอมดีว่าเก่าดีดังอั้นนา ต่างก็คัดค้านขัดแย้งบ่อมมาชม ใผบ่ประนอมปราณีอบเอื้อ หันแต่นอกเนื้อ บ่หันภายใน ต่างคนต่างใจ๋ว่ากั๋น บ่ได้ประชาธิปไตย ต่างมีสิทธิ์เสรี อยู่มาหลายปี๋ เถรตี้เจ้าบ้าน คุมผู้อยู่ข้าง ต้านมหาปิง ล่องใต้จากเวียงพิง ไปขอต๋ำแหน่งไว้ถ้า หื้อต้านมหาปิงได้เป๋นเจ้าคุณ นทีที่สามละคุณ เป๋นต๋ำแหน่งใหม่มา เจ้านายล้านนาหลายผู้หลายคน ต่างก็น้อมตนเป๋นศิษย์ชิดใก้ เอามหาปิงย้ายมาเจียงมันอาราม และได้จักนำนิกายใหม่เข้ามาละของเก่าแต่ก่อนเดิมมา ส่วนต้านอุบาโสภาก็ต่อต้านนะ บางอย่างธรรมนั้นมันบ่เหมาะบ่ควร หันว่าผิดควรบ่ควรทำอย่างอั้น พระป่าพระบ้านก็ศิษย์พระศาสดาองค์พระศรัทธา พระพุทธเจ้าไปแยกหมู่แยกเหล่ากั๋นอันจาใด ทำดีทำไปขออย่าได้อวดอ้างมายกตน ผมต้านโบราณว่าบ่ดี ประเวณีล้านนาเก่าเกื้อ ถ้าบ่โอบเอื้อก็บ่ควรทำลาย หื้อได้สูญหายไปจากโลกลา อนาคต วันหน้าลูกหลานของเฮาจะเดือดร้อน มองเงาจะเอาอะหยังมาอ้างปากั๋น แยกม้างบ่สร้างความสามัคคี ครูบาก็มีเจตนาดีชัดแจ้ง บ่ใจ้ไปเก่งขัดแย้งขวางตาง บ่ใจ้ไปขอย และหวังอยากดังมีนา เพื่อพระศาสนาและศรัทธาญาติโยม จะได้สุขสมเหมือนอย่างก่อนกี้ ถ้าเป๋นอย่างนี้บ้านเมืองก็วุ่นวายปาหื้อ ญิงจายตังหลายหนุ่มเฒ่าสับสน ฮับฮู้หรือฮับจัง จึงลวงพลังพร้อมกั๋นต่อต้าน พระสงฆ์จาวบ้านผู้เลื่อมใสศรัทธาในตั๋วต้าน อุบาโสภาต๋นเข้าเรื่องเถิง เก๊าเงาพระมหาเถรา ดูแลศาสนาสังฆาเมืองไต เก๊าเงาต๋นใหญ่ ตี้บางกอกนคร ฮู้ความสั่นคลอนเดือดฮ้อนดังอั้น มีกำสั่งมานั้น หื้อต้านครูบา อาราธนาไปบางกอกเมืองกว้าง เพื่อระงับยับยั้งเหตุก๋ารณ์อาธีกรศาสนา บ่บนบ่มองหมนความบัวบ่อ หื้อจ๋ำน้ำบ่หื้อขุ่นมัว หลายหลาย ตุ๊เจ้าพระนายใหญ่น้อย ปากั๋นเซาซ้อย มาส่งครูบาด้วยน้ำตา ตลอดจ๋นเถิงคณะศรัทธา หลั่งไหลกั๋นมาตี้ต้าน้ำมาดังอั้น กั๋วเปิ้นยับครูบาไปขัง ตี้เวียงวังปิดกั๋น อินดูครูบาเสียงต้าน กั๋วไปต้องกฎหมายอาญา ตี้ต้าน้ำละว่าชัยมงคลสภาสาธุชนไหลหลั่งไก๋ใก้ปากั๋นนา เตียวย่างละมาฮ่วมได้ยินนา ข่าวลือก้องก็ว่าดี ว่าหื้อครูบาได้ฮับหนังสือว่าเป๋นกบฏ บ่ต้องนับถือปาคือโบราณนาแตกแยก ไปปอละปั๊บ ครูบาว่าต้องประหารก๋างวันแสกๆ ฮ้องว่าถูกขัง เดี๋ยวแยกว่าไปต่างๆ นานาข่าวลือแพร่ไปทั่วทิศ ว่าหื้อลูกศิษย์ลูกหาผู้ตี้เลื่อมใส ครูบานั่งเจ็บน้ำต๋าย้อยอาบ ต้องไปละตุ๊เจ้าบ้านแม่นตี้ก้อยบำเพ็ญไว้ กับแตกตื่นกั๋นมา ญาติญาติตกออกเหนือใต้ไหลมานั่งสวดใจ๋ยะ มงคลนำครูบาต๋นเมตตากาดแก้วจากทุกข์ภัยยาหมดสิ้นปัญหาทุกอย่าง บ่กองตุ๊เจ้า สวดจบศรัทธากราบนบ พร้อมพรังบ่ว่าคนยืน คนนั่งก็บ่มีต่าง วางเตียวตึงญิงตึงจาย อดอดปากั๋นดับหมด บ่เอ็กบ่เอว ฮ่วมใจ๋กั๋นเป๋นนึ่งเดียว มาส่งครูบาไปบางกอก เมื่อคนนำมากั๋นหลวงหลาย ครูบาก็ได้ประกาศบอก เกษัตริย์พระนครออกแม่ออก บ่ว่าภายนอกภายใน ขอหื้อหมู่เฮา ปี้น้องบ่ต้องฮ้อนทุกข์ตกใจ๋ บ่ต้องเป๋นห่วงเป๋นใย บ่ใจ้ มีภัยมีเหตุ เฮาไปประชุมสังฆะสันนิบาตตี้กรุงเทพ นับเป๋นโอกาสพิเศษจะได้ฮู้ดำฮู้แดง เฮาจะได้เสวนาอู้จ๋าพาที จี้แจ๋ง เปิ้นว่าเพชรตี้ต้องมีแสง ได้สำแดงหื้อเปิ้นได้ผ่อง พ.ศ. 2449 คนเฝ้าฟังข่าวแต๊หนอ ใผๆ ก็ใค่หันหน้า ใค่ผ่อหน้าตี้ต๋ามนักวัดเบญ ท่ามกลางในตี้ประชุมเป๋นตี้จุมนุม มหาเถรครูบาฝายหิน ได้นั่งใจ๋เย็นร่วมกับสังฆาผู้ใหญ่ พระบาทสมเด็จ ร.5 ประทับนั่งหน้า ใก้ๆ ตัดถามเถิงความ หนฮ้ายไปในพระสงฆ์ ล้านนาครูบาถวายพระพรตอบขั้นตอนของปัญหาฉะฉานไขข้อ สังฆาองค์มหาราชาพอพระทัยยิ่ง มีพระราชปฏิสันถานกับต้านครูบาหลายสิ่ง จ๋นทำมาหื้อพระทัยยิ่งเลื่อมใสในตั๋วครูบา ครูบามีใจ๋แน่วแน่ดูแลพระศาสนา สนับสนุนตางก๋านศึกษาของพระสังฆาทุกฝ่าย ทรงทราบเถิงข้อเท็จจริง ก็ยิ่งเข้ามากราบไหว้ ทรงหันก๋านเอาใจ๋ใส่ และมีวินัยตี้ดี งดงามศีลาจารวัตรผลงานประจักษ์ เป๋นสักขีสมเป๋นศิษย์ พระมุนีควรตี้อวดอ้างยกย่อง จึงถวายนพราชทานต๋ำแหน่งเป๋นก๋านประกาศต้อง และเป๋นก๋านเชิดชู ยกย่องเป๋นพระราชาใหญ่โต เพราะคุณและความดีมีนักสูงเกียรติสูงศักดิ์ อักโข ทำหน้าตี้พระสาวกของพระพุทโธของหลวง ในพระราชทินนามพระอภัยสารทสังฆปาโมกข์ 2449 หายโศกเป๋นโชคชัยยะมงคลกลับมาสู่เวียงเจียงใหม่ยิ่งใจ๋พร้อมกับพระสงฆ์หลายคนหลายรูป หลายต๋นต่างตั้งขบวนแหนแห่ ขบวนพระสงฆ์องค์เณรไปเส้นต๋ามลำ นำแม่บ่ว่าต๋นหนุ่ม ต๋นแก่แลเหลืองอร่าม เดินยาวไปเถิงเมือง ลาปุนยามรุ่งอรุณเต็มเถิงฝั่งสอง เถิงวัดใหญ่มงคลเนืองนอง ปี้น้องมีสองฟากฝั่ง บ่ว่าบนบก ในน้ำหลายล้ำปากั๋น ไหลหลั่งบ่มีใผบัง คับสั่งมาด้วยจิตใจ๋ศรัทธาน้อมถวาย ก๋านต้อนฮับครูบามาด้วยยศถาได้เป๋นประมุข สังฆาโขงเขตล้านนาเจียงใหม่ สังฆราชานายกะคนคารวะ กราบไหว้ศาสนาล้านนา จะได้นาเจริญรุ่งเรืองกว่าเดิม ต่ออายุของพุทธศาสตร์ละอันใดมันขาด ก็เสริมปริยัติปฏิบัติต่อเติม จะเพิ่มคุณมาไว้กล่าว ในด้านคันธธุระวิปัสสนาธุระบ่ขาด ผู้นำผู้มีบทบาทเสริมสร้างวัดวา อารามวิหารศาลา กุฏิบ่มีตี้ติ เกียรติยามวัดวาเจริญ งอกงามสมนามเวียงพิงค์ยิ่งใหญ่ ศาสนาเจริญตี้สุด และบ่มีจ้ำจุดหมองไหม้ เมตตาประมุขสงฆ์ได้แลดูใจ๋ใส่อย่างดี พ.ศ. 2457 ตาสิริอายุ 83 ปี๋ ชราภาพแล้วเต็มตี้สิ้นบารมี หลายหลากสร้างอนุสาวรีย์ไว้ตี้วัดฝายหินเป๋นถิ่นดินแดน สักขีกี่วันกี่เดือน กี่ปีบ่มีวันสูญสิ้นจืด วันตี้ 21 เดือนเมษายน ลูกศิษย์ผู้คนเปิ้นเมตต๋าหื้อ คนล้านนาละพม่าไตลื้อ ตดน้ำฮูปปั้น ถือว่าเป๋นประเพณีประจ๋ำปี๋ วัดแล้วก็ยังจัดบวชเณรโดยนาพระ ได้เดินน้อยถือศีลภาวนาอบรมธรรมะทายาท หื้อหมู่เหล่าเยาวชนฝึกฝนสวดมนต์ ไหว้กราบฮู้เถิงหลักพุทธศาสตร์ ข้อวัตรปฏิบัติ เจ้าเล็งหื้ออานุภาพ พระพุทธพระธรรมพระสงฆ์ มีแสงฐานธรรมจะได้เข้มแข็งมั่นคงอยู่คู่มนุษย์โลก ถ้าเจ้าอาวาสองค์ปัจจุบันจัดกิจกรรมละมีประโยชน์ อาราธนาละพระสงฆ์มาโผดเตศน์ธรรมเป๋นวาง เป๋นข่าวรถด่วนขบวนพิเศษร่วมกับกลุ่มหนุ่มบ่าวสาวจังหวัดเจียงใหม่ของเฮาช่วงก๋างวสาตาลอด จัดงานตักบาตรเทโวใหญ่โตก็ได้ สืบทอดหลังวสาแฮมค่ำมาฮอด บ่หยุดยั้งจอด ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัพพะ รายก๋านปันเรื่อง จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ ก็เป๋นสถานีของปี้น้องคนฟังทุกท่านเป๋นเจ้าของ ดำเนินรายก๋านโดยเกล้ากับผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเชียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ก็มาปบปะปี้น้องต้านผู้ฟัง นำเอาสาระสัพพะร้อยอันปันเรื่องมาเล่าอู้สู่กั๋นฟัง ตะกี้ได้เปลี่ยนบรรยากาศหื้อปี้น้องต้านผู้ฟังได้ฟังซอมหาเถระ ประวัติของครูบาเจ้าโสภา องค์ปฐมสังฆะ หรือว่าสังฆราช องค์แรกของล้านนาเจียงใหม่เฮา ก็วัดฝายหินก็ได้จัดกิจกรรมในก๋านทำบุญน้อมรำลึกเถิงบุญบารมีของหลวงป้อเปิ้นทุกปี๋ ปี้น้องต้านผู้ฟัง ในช่วงเดือนเมษา ก็เป๋นประวัติตี้หาฟังได้ยาก หาฟังได้ยาก อันนี้ก็อยากจะหื้อปี้น้องต้านผู้ฟังได้ฟังว่าก๋าน อาจจะเป๋นผู้ตี้มีบุญบารมีเนี่ย โอ้ กว่าจะเป๋นได้นี่มันแสนจะลำบากยาก ต้องปฏิบัติด้วยบุญบารมีแห่งความดีงามจากก๋านปฏิบัติ กว่าจะส่งผลออกหื้อมาได้เป๋นครูบาเจ้าเนี่ย ปี้น้องต้านผู้ฟัง มันบ่ใจ้เรื่องง่ายๆ ต้านได้ฟังแล้วก็พิจารณาตวย ก็จะพยายามนำมาเปิดหื้อฟัง เพื่อประดับสติปัญญาปี้น้องต้านผู้ฟัง ว่าก๋านกระทำความดีนั้น มันยาก ยาก มันบ่เหมือนกับเฮาทำความบ่ดี ทำความบ่ดีนี่กำเดียวอะ มันก็เขาว่าทำดีมาตลอดนะ ลองพลาดเผลอไปทำความบ่ดีเหียเตื้อ เสียหมด ปี้น้องต้านผู้ฟัง แต่ทุกอย่างมันจะขึ้นอยู่กับต๋นตั๋วของเฮานะ ผู้ตี้มีสติปัญญา ก็จะต้องประคับประคองจิตใจ๋ของตนเอง ทำไปเปื้อเป๋นตั๋วอย่างกับลูกกับหลาน เป๋นตั๋วอย่างหื้อคนในสังคมชุมชน ความเป๋นอยู่บนโลกมนุษย์ของคนเฮาตึงวันตึงวันเนี่ย ปี้น้องต้านผู้ฟัง ตลอดระยะเวลาในชีวิตของคนเฮา อะหยังอะหยังทุกอย่างเนี่ย ล้วนแล้วแต่เป๋นสิ่งตี้สมมุติขึ้นทั้งนั้น ปี้น้องต้านผู้ฟัง สมมุติทั้งนั้น สิ่งสมมุติตังหลายตี้กล่าวมานี้ มันคือสิ่งแวดล้อม ตี้ล้อมรอบในตั๋วของคนเฮาทุกคน สิ่งสมมุติตี้ว่าตังหลายเนี่ย ปี้น้องต้านผู้ฟัง มันเป๋นของบ่เตี้ยงนะ มันเป๋นสิ่งตี้บ่มีความจีรังยั่งยืน เพราะฉะนั้นคนเฮาตังหลายจะต้องใจ๊ปัญญา ฮู้จักกับสภาพสภาวะในชีวิตประจ๋ำวัน อย่าไปหลง จะไปหลงกับอะหยังอะหยังตี้มันเกิดขึ้นกับตั๋วเฮาอะ ปี้น้องต้านผู้ฟัง หรือว่าไปยึดติดผูกพันกับสิ่งนั้นๆ ตี้เปิ้นฮ้องว่าเป๋นสิ่งสมมุตินะ ถ้าเฮาบ่หลง และก็ปากั๋นลดทิฐิ ผ่อตนเองอยู่เสมอๆ จะไปลืมตั๋ว คนเฮาทุกคนเนี่ย ปี้น้องต้านผู้ฟัง มีความจ๋ำเป๋นตี้จะต้องฮู้จักตั๋วเก่า เฮาจะต้องฮู้จักตั๋วเอง ตี้มันวุ่นวายอยู่ตึงวันตึงวันเนี่ย ปี้น้องต้านผู้ฟัง เพราะอะหยัง เพราะว่าคนเฮาตังหลายนั้นลืมตั๋วเก่า ลืมตั๋วเก่า และก็ลืมไปว่าอะหยังอะหยังในโลกนี้มันบ่จีรังยั่งยืน บ่แน่นอน มีก๋านเปลี่ยนแปลงอยู่ตลอดเวลา ปี้น้องต้านผู้ฟัง นะ มีก๋านเปลี่ยนแปลงอยู่ตลอด เฮาจะหันได้จากประสบก๋ารณ์ หลายๆ ต้านหลายๆ คน ปี้น้องต้านผู้ฟัง เมื่อมีจีวิตอยู่นั้น มีตึงปารมี เป๋นตี้เคารพเลื่อมใสเจื้อถือแก่คนตังหลาย ไปตี้ไหนเปิ้นก็ต้อนฮับขับสู้ ไปตี้ไหนเปิ้นก็ดีอกดีใจ๋ ตี้ได้ปบได้ปะได้ฮู้ได้หัน ถึงแม้นว่าบ่ไปก็มีคนมาหา ปี้น้องต้านผู้ฟัง มีคนมาหา แต่พอมีอันเป๋นไปอะ ปี้น้องต้านผู้ฟัง ความบ่จีรังยั่งยืนก็เกิดขึ้นอะ นะ ตี้ว่ามันจะต้องมีก๋านเปลี่ยนแปลงอยู่ตลอดเวลานั้น เพราะฉะนั้น สิ่งตังหลายตี้เฮาฮู้เฮาหันมานั้นเป๋นประสบก๋ารณ์จริงตี้มันเกิดขึ้น ความบ่จีรังยั่งยืนก็เป๋นเรื่องจริง ตี้มีอยู่ในโลกของมนุษย์เฮาตี้ต้องเวียนว่ายไปต๋ามวิถีจีวิตของใผของมันนะ เฮาจะไปยึดติด สิ่งตี้เฮาจะต้องทำและรณรงค์ก็คือ สร้างสังคม หื้อมีความสมัครสมานสามัคคี สร้างสังคม หื้อมีความฮัก มีความฮัก สร้างสังคมหื้ออยู่เย็นเป๋นสุข ในสมัยก่อนนั้นน่ะ ปี้น้องต้านผู้ฟัง ถ้าบ้านไหนเมืองไหนเนี่ย มีก๋านแตกแยก บ้านนั้นเมืองนั้นก็จะต้องถูกศัตรู๋เข้ามายึดและมาครอบครองนะ เนี่ย จากประสบก๋ารณ์ตี้เฮาเฮียนฮู้กั๋นมาเนี่ย ปี้น้องต้านผู้ฟัง สิ่งตี้อู้ไปเนี่ยมันเป๋นความจริง ในสมัยก่อนพุทธกาลเนี่ย ถ้าบ้านไหนพญาเจ้าเมืองอ่อนแอ ก็เดี๋ยวโดนเมืองอื่นมาตี๋อะ ตี๋เอาเมือง ก็ตกเป๋นเมืองของศัตรู๋ ตกเป๋นเมืองของคนอื่น เพราะในสังคมชุมชนนั้น ในหมู่บ้านนั้น เมืองนั้น บ่มีความสามัคคีนะ บ่มีความสามัคคี เหมือนกับมีอยู่เมืองเมืองนึ่งอะ ปี้น้องต้านผู้ฟัง ศัตรู๋มาตี๋อย่างใดก็บ่แตกเมืองเนี่ย มาตี๋อย่างใดก็บ่แตก ก็เลยเก๋ณฑ์ทหารมาเป๋นปันเป๋นหมื่นน่ะ ปี้น้องต้านผู้ฟัง มาล้อมรอบเมืองไว้ ล้อมรอบเมืองไว้ กะว่าล้อมอยู่หั้นละ บ่ต้องตี๋มันเตื้อ เพราะว่าคนในบ้านในเมืองเนี่ย เขาเข้มแข็ง ถ้าเฮาเข้าไปตี๋ เฮาจะเป๋นฝ่ายก๊าน ล้อมเอาจ๋นมันอดกลั้นอยากบ่หื้อมันไปไหนอะ เมื่อมันบ่ได้กิ๋นอะหยังเหลือแฮงน่ะ มันก็จะต้องออกมายอมและยกเมืองหื้อเฮา พญาเจ้าเมืองกึ๊ดว่าจะเยียะอย่างใดดี จะเอาบ้านเมืองเนี่ยไปรอด จาวบ้านจาวเมืองได้อยู่เย็นเป๋นสุข แล้วขณะนี้โจ๋ร หรือว่าผู้ตี้บ่หวังดีมาล้อมเมืองหมด จะไปไหนก็บ่ได้ จะเยียะอย่างใดดี สุดกำกึ๊ดอะ ก็ได้ฮ้องคนเลี้ยงจ๊าง ตึงสองผัวเมียมาหา ปี้น้องต้านผู้ฟัง แล้วก็อู้ความในใจ๋หื้อคนเลี้ยงจ๊างนั้นฟัง ว่า โอ้ บ่าเดี่ยวเนี่ย เฮากึ๊ดตึงบ่ออกแล้วว่าเฮาจะเยียะอย่างใด กอบกู้บ้านเมืองเฮาหื้ออยู่ได้ เพราะว่าศัตรู๋นั้นมาล้อมเมือง เดี๋ยวนี้ได้เป๋น 6-7 วันละ เฮาหมดตางละ จะไปไหนก็บ่ได้ จาวบ้านจาวเมืองจะออกไปไหนก็บ่ได้ ป๊นประตู๋เมืองไว้ เปิ้นก็จะฆ่าหัวละ เอาอี้ก็แล้วกั๋น เฮาจะยกบ้านยกเมืองเนี่ยหื้อเจ้าตึงสองผัวเมียเนี่ย ดูแลต่อจากเฮา ขอหื้อเจ้าแก้ผ้าออกมาหื้อเฮา แล้วเอาชุดตี้เฮานุ่งอยู่เนี่ย ไปนุ่งแตนเฮา จะยกบ้านยกเมืองหื้อเนาะ พญาเจ้าเมืองกับมเหสีก็ถอดเครื่องแต่งก๋ายตั๋วเก่า หื้อคนเลี้ยงจ๊างกับภรรยาน่ะนุ่ง แล้วก็เอาเสื้อผ้าของคนเลี้ยงจ๊างกับภรรยานั้น มาแต่งองค์ทรงเครื่อง เป๋นจาวบ้าน จากนั้นคนเลี้ยงจ๊างอะ ปี้น้องต้านผู้ฟัง เมื่อได้ฮับมอบบ้านมอบเมือง เอ๊ะ กูเยียะจาใดเปื้อจะเอาเมืองเนี่ยหื้อมันอยู่รอด จะเยียะใดหื้อศัตรู๋พ่าย ก็ฮ้องประชุมข้าราชบริพารทหาร อำมาตย์แหละ จาวบ้านจาวเมืองตึงหมดอะ มาร่วมกั๋นตี้ต๊องพระโรง ได้ป่าวประกาศว่า บ่าเดี่ยวเนี้ย พญาเจ้าเมืองเปิ้นสละเมืองหื้อเฮาละ เฮาจะขอประกาศอู้กับจาวบ้านจาวเมือง เสนาอามาตย์ทหารราชบริพารตังหลาย บ่าเดี่ยวนี้ข้าศึกล้อมบ้านล้อมเมืองเฮาหมดละ เฮาจะออกไปไหนก็ตึงบ่ได้ ถ้าหมู่เฮาตังหลายจ้วยกั๋นกอบกู้เอาบ้านเอาเมืองเฮาคืนมาได้ ตี๋ศัตรู๋หื้อมันพ่าย หื้อศัตรู๋นั้นน่ะ มีอันเป๋นไป แล้วก็ล่าถอยไป แก้วแหวนเงินคำในท้องพระคลังมีเต้าใด เฮาจะมาแบ่งหื้อได้เต้าเทียมกั๋นหมดนะ จะหื้อทุกคนน่ะ มีแก้วแหวนเงินคำ ซึ่งท้องพระคลังเฮาเนี่ยมีเป๋นจ๋ำนวนนัก เฮาจะมาจัดสรรแบ่งหื้อทุกคนน่ะ มีเงินมีคำเต้าทัดเทียมกั๋นหมด ถ้าหมู่เฮาตกลงเนี่ย ก็ขอหื้อปิ๊กไปบ้าน แล้วก็เตรียมตั๋ว ใผมีมีด มีมุย มีเสียม มีค้อน มีอาวุธอะหยัง หื้อเอาออกมา นะ แล้วมาปะกั๋นตี้ต๊องพระโรงเนี่ย ในยามสองยามสามของคืนวันเนี้ย เฮาจะจ้วยกั๋นเข้าไปตี๋ค่ายของศัตรู๋ หื้อเขาพ่ายไป แล้วเฮาจะอยู่ตวยกั๋นอย่างร่มเย็นเป๋นสุข จาวบ้านจาวเมืองตังหลายก็ปากั๋นปิ๊กบ้านใผบ้านมันแหละ ปี้น้องต้านผู้ฟัง ใผมีมุยก็เอามุย ใผมีขวานก็เอาขวาน ใผมีมีด มีแก๋นครกก็เอามา ถ้วยไหตะไลปากก็เอามา ตี้สามารถจะเอาไปต่อกรกับศัตรู๋ได้ ยามสามอะ ปี้น้องต้านผู้ฟัง ในโอกาสนั้น ซึ่งเป๋นคืนตี้หมู่ศัตรู๋ตังหลายหันว่าตั๋วเองได้เปรียบ ล้อมบ้านล้อมเมืองไว้ละ จาวบ้านจาวเมือง และก็พญาเจ้าเมือง ทหารเสนาอามาตย์ บ่สามารถตี้เล็ดลอดออกจากบ้านจากเมืองของตั๋วเก่าได้ ในตี้สุดเขาจะต้องมอบบ้านเมืองหื้อเฮา ก็ปากั๋นกิ๋นเลี้ยงอะ ปี้น้องต้านผู้ฟัง ต๋อนพลบค่ำวันนั้น มีก๋านกิ๋นเลี้ยง พ่องก็เมายุบ พ่องก็ไล่ลำทำเพลงอะ แต่ละคนอะ เมากั๋นตังนั้นอะ ในสมัยก่อนนั้น มันมีเหล้า เปิ้นฮ้องว่าเหล้าก๋าหญ้าวังวายเนาะ ในสมัยก่อนพุทธกาลน่ะ น่าจะเป๋นเหล้าข้าวโพดข้าวสาลีอย่างเนี้ย มันมีต๋ำนานของมันนะ วันนี้อู้บ่ตันละ ก็เดี๋ยวก็มาอู้ในวันใหม่ บางคนก็ยุบไปอะ ปี้น้องต้านผู้ฟัง จาวบ้านจาวเมืองตังหลายได้โอกาส พ่องก็มีถ้วยไหตะไลปาก พ่องก็มีหอก พ่องก็มีดาบ พ่องก็มีขวาน มีมีด พ่องก็มีหน้าไม้ มารวมกั๋นตี้ท้องพระโรง พอได้เวลาขณะตี้ศัตรู๋ก่ำลังยุบเหล้าก็มี เมาเหล้าไปไหนตึงบ่ได้ละ ก็ปากั๋นบุกตี๋ค่ายศัตรู๋ ปี้น้องต้านผู้ฟัง พ่องมีถ้วยไหตะไลปากก็ตี๋ดังกุ้งกุ้งกั้งกั้ง มีหอกมีดาบ มีแก๋นครก มีสากมองก็บุบมันน่ะไล่ หมู่ศัตรู๋ตังหลายเสียท่า ปี้น้องต้านผู้ฟัง เพราะมันเมากิ๋นเลี้ยงเมาเหล้า ตั้งตั๋วบ่ติด บ่มีอะหยังจะมาต่อกร แม้แต่ตั๋วเองก็จะอยู่บ่ได้ ปากั๋นหนีอะ ปี้น้องต้านผู้ฟัง ไปคนละตี้ละตาง พ่องก็ต๋าย เพราะว่าโดนย่ำ คนมันหลายโลด คนเลี้ยงจ๊าง ได้รับชัยชนะ ก็มีก๋านโห่ร้องไชโย ฉลองสมโภช ฮับพญาเจ้าเมืองคนใหม่ นำเอาทรัพย์สมบัติตังหลายมาแบ่งจัดสรรหื้อจาวบ้านจาวเมือง ปี้น้องต้านผู้ฟัง หื้ออยู่เย็นเป๋นสุขเหมือนกั๋นกู้คน มีสตางค์เหมือนกั๋นหมด ทัดเทียมกั๋นหมด อันนี้ผลมาจากความสมัครสมานสามัคคี ซึ่งเป๋นอุทาหรณ์ เป๋นปุคคลาธิฐานธรรม ตี้มาสอนหื้อคนในยุคปัจจุบัน ถ้าเฮาฮักกั๋น มีความสมัครสมานสามัคคี มีจิตใจ๋เป๋นนึ่ง ศัตรู๋เข้าตึงบ่ได้ บ่ว่าข้าเสิกจะมานักน้อยขนาดไหน มาตี๋บ้านเฮาก็ตึงบ่แตก แต่ถ้าบ้านใดมีก๋านแตกแยก บ่มีความสามัคคี ชิงดีชิงเด่นกั๋น คนไหนก็ถือว่าตั๋วเองแน่เหียหมดเนี่ย บ่ส่งเสริมคนดี บ่สร้างสรรค์สังคม บ่สนับสนุนหื้อคนดีได้เป๋นคนดี มีก้าจะย่ำ เล่าขวัญนินทาว่าฮ้าย คือเปิดเสื้อหื้อเปิ้นหันหลังอะ บ่ฮักศักดิ์ศรีของตนเอง บ่แก้ตั๋ว แก้ไขตั๋วเอง มีแต่ไปแก้ไขคนอื่น ถือตั๋วแน่ ไอ้ตี้แย่ๆ แล้วบ่เอามาคิด บ้านนั้นน่ะ ก็จะตก เป๋นบ้านของคนอื่น ปี้น้องต้านผู้ฟัง เหมือนกับนิทานชาดกตี้บอกไปตะกี้น่ะ พญาเจ้าเมืองต้องหนีออกจากบ้านจากเมืองไป คนเลี้ยงจ๊างมาเป๋นพญาเจ้าเมืองแตนน่ะ เพราะมันสามารถกู้บ้านกู้เมืองมันได้ เพราะฉะนั้นในตี้สุดหลายตี้หลายตางหลายพื้นตี้ เต้าตี้ป้อหลวงไปมา 600 กว่าหมู่บ้านเนี่ย มีหลายบ้านปี้น้องต้านผู้ฟังตี้มีผู้นำเป๋นคนนอกพื้นตี้ ตี้มีผู้นำเป๋นคนนอกหมู่บ้านมาเป๋นผู้นำ นะ อันเนี้ยเป๋นปุคคลาธิฐานตี้สามารถมาสะกิด มาเป๋นข้อคิดหื้อได้ ก็เอาฝากไว้ปี้น้องต้านผู้ฟัง ถ้าบ้านไหนมีความสมัครสมานสามัคคี ฮักกั๋นอยู่ตวยกั๋นเหมือนปี้เหมือนน้อง บ้านนั้นน่ะ ศัตรู๋ตี๋บ่ได้ ใผจะมารุกรานก็บ่ได้ แต่ถ้าอยู่ตวยกั๋นแบบแตกแยก ปี้น้องต้านผู้ฟัง กำเดียวภัยก็เข้ามาของ ภัยจะมาเถิงตนเองนะ เหมือนกับเมืองตี้อู้ไปตะกี้ เวลาก็จะหมดละ ปี้น้องต้านผู้ฟัง ไว้โอกาสหน้า ก็จะนำเอาเรื่องประวัติของเหล้ามาอู้ฟังว่าเหล้าเนี่ยมันเกิดจากอะหยัง วันนี้จะนำรายก๋านจากปี้น้องต้านผู้ฟังไปก่อน จะ 5 ทุ่มละ ขอหื้อคนฟัง คนใจ๋บุญ คนดีทุกคนทุกท่าน หลับนอนฝันดีมากั๋นกู้คู่กู้คน จากกระผมป้อหลวงสว่างธาตุอินจันทร์ ขอสวัสดีครับ